ފަސް ސަނގު. މެހެމާނުންގެ ވަގުތު. އާދެ، މިހާ ހިސާބަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ހުށަހަޅަދެނީ އަޅުގަނޑުމެންގެ މިއަދުގެ މި މެހެމާން. އަޅުގަނޑުމެން މިއަދުގެ މެހެމާނުގެ ދެ މެހެމާނަކަށް ދަންނަވާލަން ވަނީ. އެހެންނަމަވެސް އެއް މެހެމާނު އަޅުގަނޑުމެންނަށް ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ޖެހެނީ މިއަދު ވަޑައިގެން ދެވެން ނެތުނީ. އެންމެ ލާސްޓް މިނިޓްގަ މިއަދު އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މިވަގުތު މި އިންނެވީ ލޫކާސް ޖަލީލް. ލޫކާސް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ކިހިނެއްތޯ އަޅުގަނޑު ވާހަކަ ދައްކަންވީ؟ އަޅުގަނޑު ކިޔަންތޯ ނޫނިއްޔާ؟ ނޫނޭ، ހަމަ އަހަރެން ކިޔާ އެންމެ މިއުނީ ބަހުރުވަތަކުން ދެން އެންމެ ރައްޓެހިންނާ ވާހަކަ ދައްކާ ބަހުރުވައިން ހަމަ. މި ފަސޭހަ އިނގޭ ހަމަ މި އެގޮތަށް ވާހަކަ ދައްކަން ވެސް. ދެން ރާއްޖޭގެ ވާގޮތަކީ އަނެއް އަޑުއަހާ މީހުންނަށް ބައެއް ފަހަރަށް އޮފެންސިވް ގޮތަކަށް ވޭ، އާދައިގެ ބަހުން ވާހަކަ ދެއްކީމަ. މިހާރު އޭގެ ވާގޮތަކީ ދިވެހި ބަހުން ކަލޭ ބުނީމަ ހަމަ ކޮންމެ މީހަކަށް އުނދަގޫ އަޑުއަހަން. އެކަމް އިނގިރޭސި ބަހުން ހަމަ ޔޫ އޭ ބުނީމަ ރީތި ދޯ. އެގޮތަށް މި ބުނާ އެއްޗަކީ އިނގިރޭސި ބަހުން ހަމަ އެ އޮންނަ ކޮންމެ އެއްޗެއް ބުނީމަސް ރީއްޗޭ. އެކަމް ދިވެހި ބަހުގައި އޮންނަ ލަފްޒު ބޭނުން ކުރީމަ ހަމަ އެންމެންނަށް ވެސް ހަޑި. އެއީ މި ވާގޮތަކީ. އެކަމް ދިވެހި ބަހުން ހަމަ ވާހަކަ ދައްކަން އޮންނަ ގޮތަށް ހަމަ ގާތްކޮށް ވާހަކަ ދެކެވެން ޖެހޭނެ ކޮންމެ މީހަކާ ވެސް. ކޮންމެހެން އޭގެ އެންމެ މާތް ގޮތް ބޭނުންކޮށް، އެއީ އަޅުގަނޑު ނުދެކެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް. އެކަމަކު ތި ވިދާޅުވީނު އަޅުގަނޑޭ. ދެން އެހެން އެ ދަނީ ދޯ، އެ ފަރިތައެއް ހުންނަ ގޮތަކަށް. ފަހަރު މިހާރު މީގެ މި ވާއެއްޗަކީ އަސްލުގަ އޮޓޮމެޓިކުން ވެސް މި ގާގެ ބަޔަކަށް ވެފަ ހުންނަނީ މި ރަހުމަތްތެރިއެއް ގޮތަށް ވާހަކަ ދައްކާ ހާލުގަ ނޫނިއްޔާމު ދެން ހަމަ އެގޮތަށް ޓަސްލާފަ އޮޓޯ މި ދަނީ. އަޅުގަނޑަށް ދެން ވިދާޅުވަން، ދަންނަވަން މި ގޮތަށް. އެހެން. މި ކިހިނެއް މިއަދު މި ހެނދުނުގެ މި ގަޑި ކިހިނެއް ވަނީ މި އާއްމުކޮށް ތެދުވެ އުޅޭ ގަޑިއެއްތަ މި؟ އާއްމުކޮށް އަޅުގަނޑު ނިދާ އުޅެނީ ހަމަ 6 ޖެހީމަ. 6ކުން ފެށިގެން ދެން މެންދުރު 12އިން އެއީ ނިދާ ގަޑި. އެ ކިހިނެއްވެގެން އެހެން ވަނީ؟ އަސްލު ދެން ވަރަށް ގިނަ އެއްޗިހި ލިޔަމުން މިދަނީ ފޮތްތަކެއް. އެހެންވެ ދެން އެ މަސައްކަތް ކުރަން ރޭގަނޑު ހޭލާ އިންނަނީ އިނދެފަ. ދެން ދުވާލު ހަމަ ދެން ރޭގަނޑު ނިދަން އުޅުނަސް ނުނިދޭ. ދެން ހަމަ ރޭގަނޑު އެ ގަޑީގަ އަންނަނީ ލިޔަންވާ ހުރިހާ ހިޔާލުތަކެއް އަންނަނީ ހަމަ އަނެއްހެން ބުނަންޏާ 2ކާ 6ކާ ދެމެދު ނޫނީ 3ކާ 6ކާ ދެމެދު އެއީ ލިޔެވޭ ގަޑި. އެ ގަޑީގަ ބާދެ ހުރިހާ އެއްޗެއް މި ބުނީ ސިކުނޑިއަށް އަންނަނީ އެ ގަޑީގަ. އެހެންވެ އަސްލު އެ މަސައްކަތުގަ އިންނަނީ އެ ރޭގަނޑު 4 ދަން. ދެން ހަމަ ދުވާލު 6 ޖެހީމަ އެވީ ނިދަން. މި ކުޑަކޮށް މައިކު އެޑްޖަސްޓް ކޮށްލާނަން އިނގޭ. މި އަނެއް މި ކަނޑާލާފަ. މި ލޫކަސް، މިހާރު މި ޒުވާން ކުދިން އެ ލަސްވަންދެން ދުވާލުގަޑީގަ ނިދާ ވާހަކަ. ދެން އެ ވާހަކަ ދައްކާތަ މީހުން؟ އެންމެންވެސް ދައްކާނެ ވާހަކަ. ދެން ކިހިނެއް ފެންނަނީ އެކަމާ ބެހޭ ގޮތުން؟ ކިހިނެއް ވެގެން ބާ އެހެން ވަނީ؟ ޒުވާނުން ވާގޮތަކީ ކުރާނެ މަސައްކަތެއް ނެތީ ދުވާލު. އެހެންވީމަ ހަމަ ރޭގަނޑު އެ ތިބޭ ގޮތަށް ހޭލާފަ، މަޖާކޮށްފަ، ކޮފީ ބޮއެފަ، ހަމަ އިރުއެރީމަ އެންމެންވެސް ނިދާނީ. މަސައްކަތެއް ނެތޭ؟ ޒުވާނުންނަކަށް ނެތެއްނުތޯ ފުރުސަތެއް. ތަންކޮޅެއް ބޮޑަށް ކިޔާދީބަ ތި ވާހަކަ. މިހާރު އެއްވެސް ގޮތަކަށް ޒުވާނުންނަކަށް ނެތް ފުރުސަތުތަކެއް ހުޅުވިފަ. މިސާލަކަށް މިއުޒިކް ކުޅޭ މީހަކަށް ވިއްޔާ އެރޮނގުން ކުރިޔަށްދާކަށް މި ރާއްޖޭގަ ނެތް ފުރުސަތެއް. އާޓިސްޓުންނަކަށް ނެތް ކުރިޔަށްދިއުމުގެ މަގެއް. ނޫނީ ޒުވާނުންގެ މަސައްކަތް ބަލައިގަންނާނެ އެއްވެސް ބަޔަކު ނެތް. ދެން މި ބުނަނީ ހުރިހާ ޒުވާނުންނަކީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނޭ، ކަންކަންމަތީ ބިއްޖެހިފަ ތިބެނީއޭ. އެކަމް ޒުވާނުން ކުރިއެރުވާކަށް އެއްވެސް ފަރާތަކުން އަދި ހަމަގައިމުވެސް ސަރުކާރުތަކުން ރަނގަޅު މަސައްކަތެއް ކުރެވިފައިވާތަނެއް ނުފެނޭ. ދެން އެކަމް ނަޝީދުގެ ސަރުކާރުން ހުނަރު ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ޒުވާނުން ނެރެދޭ މަސައްކަތް ކުރެވި. އެކަމް އެކަންތައް ވެސް އެދިޔައީ ފަހުން އެހެން ގޮތަކުން ބުނީ ހުއްޓިގެން ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން. އެހެންވީމަ ޒުވާނުން އިތުރަށް މުޖުތަމަޢަށް ނެރޭކަށް އަނެއްހެން މަސައްކަތްތަކެއް ކުރެވެމުންދާތަނެއް ނުފެނޭ. ނޫނީ ހުނަރުވެރި ޒުވާނުން އެމީހުންގެ ހުނަރު ކުރިޔަށް ނެރެން އެއްވެސް ވަރެއްގެ އެހީތެރިކަމެއް ބޭރުން ލިބޭތަނެއް އަނެއްހެން ނުފެނޭ ހަމަ. އެކަމަކު ތި ވާހަކަ އަހަރެން މިސާލަކަށް ގަބޫލެއް ނުކުރަމޭ އިނގޭ. އެހެންވީމަ މަ މި ބުނަނީ މިހާރު މި ހުރިހާ އެންމެން ވެސް ސްކޫލަށް އެބަ ފޮނުވައޭ. ދެން މިރަށުގަ އެހާ ބައިވަރު ބޭރު މީހުން އެބަ ތިއްބޭ ވަޒީފާތަކުގަ. ދެން ކީއްވެގެން ހެއްޔޭ މި ހުރިހާ ބައިވަރު ޒުވާނުންނެއް މި ވަޒީފާ ނެތިފަ ތިބެން މި ޖެހެނީ، ކުރާނެ މަސައްކަތެއް ނެތިފަ މި ހުންނަނީ؟ އަޅެ، ކީކޭ އެގޮތަށް މީހަކު ސުވާލު ކޮށްފިއްޔާމު ޖަވާބު ދޭނީ ކިހިނެއް؟ އަސްލު ދިވެހިންނަށް ވާގޮތަކީ ބައެއް މީހުންނަށް ވިސްނަދީފަ އޮންނަނީ ބައެއް މަސައްކަތްތަކަކީ ހަޑި މަސައްކަތެކޭ. މިވަނަ މަސައްކަތެއް ޒުވާނަކަށް ނުކުރެވޭނެ. ނޫނީ ކޮށްގެން ނުވާނެ. ހަމަ އެ ކޮންމެ މީހަކު ޖެހޭނެ ޓައި އަޅާފަ ގޮސް ބޮޑު ގޮނޑީގަ މޭޒުގަ އިނދެގެން ކޮމްޕިއުޓަރު ކައިރިން ޓައިޕްކޮށް ލިޔެ މި މަސައްކަތް ކުރާށޭ. އެކަމް މިތާ އެބަހުރި ލައްކަ ގިނަ މަސައްކަތް ކުރެވޭނެ. ދެން އަޅުގަނޑުވެސް މީ އެންމެ ފުރަތަމަ ހަމަ އޯލެވެލް ނިންމައިގެން ގޮސް ބާޒާރުމަތީ ފިހާރައެއްގަ ހަމަ މުދާ އުފުލަން އުޅުނީ. އޭގެ ފަހުން އެހެން ދަމުން ދަމުން ގޮސް އެކި ވަޒީފާތަކަށް ދިޔަ. މާނައަކީ ހަމަ ކޮންމެ ވަޒީފާއެއް ގޮތަސް ހަމަ ރުފިޔާ ލިބޭނެ ކޮޅަކާ ދިމާލަށް ހަމަ ޒުވާނުން ދާންވީ. ދެން އެގޮތަށް ފާހަގަކުރޭ ބައެއް ޒުވާނުން ހަމަ މަޖޫރީކަން ކުރަން ވެސް އެބައުޅޭ ނުކުމެ މި ބުނީ ހިތްވަރު ހުރި ޒުވާނުން. ހަމަ ހެނދުނު ތެދުވެ މަޖޫރީކަން ކޮށް ހަމަ ހަވީރު މި ނިންމާލެވެނީ. ދެން އެމީހުންނަށް ރަނގަޅު އެއްޗެއް ވެސް ލިބޭ. އެގޮތަށް މުޅި ޒުވާނުން ނެރެދޭންވީ އެގޮތަށް ހުރި ދާއިރާތަކަށް، މި މަސައްކަތެއް ނުކޮށް، ނޫނީ މަގުމަތިން ފޭރިގެން ކޮފީ ބުއިމުގެ އާދަޔާ މިކަންކަން ހުއްޓުވަން އެބަޖެހޭ. މިގޮތަށް ފޭރިގެން ކޮފީ ބޮއެ ހަދާތަ އެބަ؟ އާދެ، ހަދަން ނުތާ، އަޅުގަނޑު ކައިރިގަ ވެސް ބުނޭ ބައެއް ޒުވާނުން ނުދަންނަ މީހުން ހަމަ މަގުމަތިން ފެނުނީމަ ނެތްހޭ ކޮފީއެއް ބޯލާކަށް 50 ރުފިޔާ، ކޮފީއެއް ބޯލާކަށް 20 ރުފިޔާ ނެތްހޭ، ސިނގިރޭޓް ފޮއްޓެއް ގަންނަން ނެތްހޭ 20 ރުފިޔާ. ދެން އެވަރުން ވެގެން ވިއްޔާ ސިނގިރޭޓެއް ގަންނަން ނެތްހޭ ރުފިޔާ، ބައި ރުފިޔާ، 1 ރުފިޔާ. ދެން އަނެއްކާ ކެފޭތަކަށް ގޮސް ބައެއްފަހަރު އެބަ ފެނޭ ކެފޭތަކުގަ ދެން ތަންކޮޅެއް ހަރުދަނާ މީހަކު އިނިއްޔާ އޭނަ ކައިރިއަށް ގޮސް، އަހަރެން ވަރަށް ބަނޑުހައިވެއްޖެ ނޫނީ ކޮފީއެއް ނެތިގެން އަހަރެން މިއުޅެނީ. ހަމަ މިގޮތަށް ގޮސް ބުނާތަން ވެސް އެބަ އާދެ. މި ހަމަ ފެނިފަހުރި ކަންކަން މީ. އެކަމު ތިގޮތަށް އުޅެނީ ވަރަށް ބައިވަރު ޒުވާނުންތަ ނޫނީ މަދު ޒުވާނުންތަކެއްތަ؟ ކިހިނެއް ފެންނަނީ؟ އޭގެ ހަމަ މިއުނި އެގޮތަށް އުޅޭ ޒުވާނުން އަދަދަކީ މަދު އަދަދެކޭ ނުބުނެވޭނެ. އެހެންދާ. މިހާރު މި ދެން ކުރިން އަނެއް ހަމަ މި ތި ކިޔާ އެއްޗެއް ހޯދާލަން. މިހާރު ދެން އަހަންނަށް އެކަން ވަރަށް އުނދަގޫ ވެއްޖެ. އަހަރެން މި ވާހަކަ ދައްކަނީ އަހަރެން ކިޔާގެން. އެކަމަކު ލޫކަސް ތި ވާހަކަ ދައްކަނީ އަޅުގަނޑޭ ކިޔާގެން. ދެން އެއީ ވާހަކަ ދެއްކޭނީ ދެން މިހިރި މިތަނުގަ ހުރި މައިކުތަކާ އެއްޗެހި މި ފެނުނީމަ އެ ވާހަކަ ބަދަލުވަނީ އޮޓޯއިން އަޅުގަނޑަށް. އެހެން ދެން ވެއްޖެ އަހަންނަސް ބަދަލުވާން ޖެހޭނެ. އެހެންވެ އަޅުގަނޑު ކިޔަން ހިނގާ ދެން. އޯކޭ. މިހާރު އިނގޭ މިހާރު މި ވާގޮތަކީ، ދެންމެ ލޫކަސް ތި ވިދާޅުވީ، އަނެއް މި ފުރުސަތެއް ނެތޭ. ދެން އެހެން ނަމަވެސް، އަނެއް މި ދެން އެއަށްފަހު ތި ވިދާޅުވީ، މި ބައިވަރު މަސައްކަތް ކުރެވެން އެބަ ހުއްޓޭ. އެކަމަކު ޒުވާނުންނަށް ވިސްނާދީފަ މި އޮންނަނީ އެ ހަޑި މަސައްކަތޭ. ދެން އަޅެ އެންމެ ރަނގަޅު. މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ، މިކަން ދެން ކިހިނެއް މި ސޯޓް އައުޓް ކުރާނީ؟ މިހާރު ކިހިނެއް ހަދަން، ކިހިނެއް ވާންވީ؟ މިހާރު ޒުވާނުންނަށް ފުރުސަތު އޮތްކަން އަންގަދީ ހުނަރުވެރި ޒުވާނުން އެމީހުންގެ ކޮންމެ ދާއިރާއަކުވެސް ލިޔުންތެރިން ވިޔާ ލިޔުންތެރިން، ޅެން ހަދާ މީހުން ވިޔާ އެމީހުން، ދެން މިއުޒިކް ކުޅޭ މީހުން ވިޔާ އެމީހުން، އާޓިސްޓުންނަށް މުޅި ކުރެހުންތެރިންނަށް އެ ފުރުސަތު އެ ކުރިއަށް ދިއުމުގެ މަގު ހުޅުވަދޭން. މި އެގްޒިބިޝަންތައް ވެސް ގިނައިން ބޭއްވޭނެ ގޮތް ހަދާދޭން ޒުވާނުންނަށް. މިސާލަކަށް އެބަތިބި ވަރަށް ރަނގަޅަށް ކުރަހާ ކުދިން ހަމަ ކުރަހާފަ ފޭސްބުކަށް ލާފަ އެހިސާބުން ނިންމާލަނީ. އެއަށްވުރެ މައްޗަށް ދެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެއްޗިހި މިސާލަކަށް ކުރެހުންތައް ވިއްކޭނެ ގޮތެއް ވެސް ނުހުރޭ. އެހިސާބުން ފޭސްބުކު ޝެއާ ކޮށްލާފަ ދެން ގާތްގަނޑަކަށް 50އަކަށް ލައިކްސް ލިބުނީމަ އެމީހުންގެ މަސައްކަތުގެ އަގަކީ އެއީ ކަމަށް ވެފަ މިއޮންނަނީ. 50 ލައިކްސްއާ ދެތިން ޝެއާއާ އެ ނިމުނީ. އެއީ ޒުވާނުންގެ މަސައްކަތުގެ އަގަކީ. މިއުޒިކެއް ވިއްޔާ ސައުންޑް ކްލައުޑަށް ލާފަ އެ ލިބޭ ދެން ޝެއާތައް ނޫނީ އަޑުއަހާ ވަރު އެއީ އެމީހުންގެ އަގަކީ. އެއަށްވުރެ މައްޗަށް އެކަން އެބަޖެހޭ ގެންދަން. އޭގެ މަސައްކަތުގެ އަގު ވަޒަން ކުރެވޭނެ ގޮތެއް ޒުވާނުންނަށް އޭގެން އާމްދަނީއެއް ހޯދޭނެ ގޮތްތަކެއް ފަހިކޮށްދޭންވީ ކޮންމެސް ބަޔަކު. ދެން އެއީ ބޮޑަށް ސަރުކާރުގެ ޒިންމާއެއް ކަންނޭނގެ ނޫނީ އަމިއްލަ ފަރާތްތަކުގެ ސަބަ ޒިންމާއެއް އެއީ ނެރެދިނުން ޒުވާނުން ނޫނީ އެމީހުންގެ މަސައްކަތުގެ އަގު ވަޒަން ކުރެވޭނެ ގޮތެއް ހަދާދިނުން. ދެން އަނެއް މައްސަލައަކީ ޒުވާނަކު މިސާލަކަށް މިއުޒިކް އަލްބަމެއް ނޫނީ އެމީހުންގެ އާޓް ކުރިޔަށް ގެންދަން ވެސް ސްޕޮންސާއަކަށް އެދުނަސް ގިނަ ފަހަރަށް އެކަންކަމެއް ވެސް ނުވޭ. މި އަލަށް ޒުވާނަކު ފަށައިގަންނަން އެހީއެއް ނުލިބޭ ގޮތަކަށް. ކުރިޔަށް ދާކަށް މަގެއް ނެތޭ ހުޅުވިފައޭ. ދެން އެންމެންވެސް މި ކިޔަނީ ޒުވާނުންނަކީ ބިއްޖެހިފައޭ ތިބެނީ. އެމީހުންނަކަށް ނުވާނެ، އެމީހުން ތިބޭހެރޭ ނޫނީ ހަކުރު ބޯން. އެމީހުން އުޅޭނީ އެހެންނޭ. ދެން އެކަހަލަ ގޮތަކަށް ވިސްނުން ހުރީ ދޯ. ޔެސް. ލޫކަސް މިހާރު އުމުރުން ކިހާވަރެއް؟ މިހާރު ދެން 25. އެހެންދާ ހަމަ އެންމެ މި ނޫކަށި ފުރާގެން ތި ހުރީ ދޯ؟ އެހެންނު. ކަށި ބަލަން ޖެހޭނެ ނޫކަށިތޯ. މިހާރު މި މަގޭ ވާހަކައަކީ އިނގޭ. މި އަހަރު މިހާރު ދެގޮތަށް މި ވާހަކަ ދެއްކޭ މިހާރު އަހަރެން މިއުޅެނީ ސްވިޗް އަނެއްކާ ބެކް ނުކުރެވިގެން އިނގޭ. މަގޭ ބަދަލުވީ. މަގޭ ބަދަލު ދެން މިހެން ދާނެ ދެން މިކަން އިނގޭތޯ. ދެން ވާގޮތަކީ މިހާރު މި ތި ދެއްކި ވާހަކައިން އަހަންނަށް މި ހީވަނީ ޒުވާނުންގެ ތެރޭގަ އެބަ ހުރިއޭ މިވެނި ކަމެއް އެވެނި ކަމެއް ބައިވަރު ކަންތައްތައް ކުރަން ބޭނުންވާ ވަރަށް ހުނަރުވެރި ޒުވާނުން އެބަ ތިބި ހަމަ. ދެން ހުނަރުވެރިޔާ އަހަރު މި ކިޔަނީ މިސާލަކަށް އަނެއް މިއުޒިކާ، އާޓްސްއާ، ޕަރފޯމިން އާޓްސްއާ ދޯ. ދެން އެ ނޫނަސް ވެސް އެކި ވައްތަރުގެ އާޓްސް ދޯ. އާޓްސްތަކުގެ ތެރޭގަ މި ވިژުއަލް އާޓްސް، ދެން ބައިވަރު އާޓަކީ ވަރަށް ބްރޯޑް އެއްޗެއް ނޫން ދޯ. ހަމައެކަނި މީހަކަށް ވަނީ ކިޔަވައިގެން ގޮސް ޓައި އަޅައިގެން އިނީމަ އެ އިންނަ ވިސްނުން އެބަޖެހޭ ބަދަލުކުރަން. އެމީހަކު ޝައުގުވެރިކަން ހުންނަ ދާއިރާއަކުން އެ ޒުވާނަކު ކުރިޔަށް ގޮސް އެ މަސައްކަތް އެބަޖެހޭ ބަލައިގަންނަން. ހަމަ ކޮންމެ ޒުވާނަކީ ގޮސް މި އޭލެވެލް ނިންމާފަ ދާގޮތަށް ކޮންމެސް ކޮލެޖަކުން ކޯހެއް ނިންމާލައިގެން ގޮސް ޓައި އަޅާފަ ގޮނޑީގަ އިނދެ ޓައިޕް ކުރަން އިންނަ ޒުވާނަކަށް ވެގެން ނުވާނެ ދޯ. ގައުމުގަ އެބަހުރި އެހެން ކަންތައްތައް ވެސް ކުރިއެރުވަން ޖެހޭ އެހެން ކަންކަން ވެސް އެބަހުރި. ވާހަކައަކީ ގައުމުތައް ކުރިއަރާދަނީ ހަމައެކަނި ޓައި އަޅައިގެން އިނދެގެންނެއް ނޫން. އާޓްސްއާ މިއުޒިކާ މި ހުރިހާ ކަމެއް ވެސް އައިސްގެން ކުރިއަރައިގެން ދަނީ. އާކިޓެކްޗާ ހުރިހާ ކަމެއް. އެހެންވެ އެ ހުރިހާ ކަންތަކަށް ފުރުސަތު ނުދެންޏާ ކުރިޔަކަށް ނުދާނެ. މިހާރު މި އެންމެ ރަނގަޅު. މިހާރު މި ކިހިނެއް ވެގެން ބާ މިކަން މިގޮތަށް މި ދިމާ ވާން ޖެހުނީ؟ މިހާރު މި ފުރަތަމަ ކަމަކަށް ޒުވާނުންނަށް، ބައެއް ޒުވާނުންނަށް ނޫނީ މި ދިވެހި މުޖުތަމަޢުއަށް މި ވިސްނެނީ މީހަކަށް މި ވަނީ މި ލޫކަސް ތި ވިދާޅުވި ގޮތަށް ޓައި އަޅާފަ ބޫޓް އޮފް ކޮށްފަ ފިސާރެ ވަރުގަދަޔަށް އަނެއް މި ޖެލް ލާފަ، ފަހަތަށް ފުނާ އަޅާފަ ގޮސް މި ކޮޓަރީގެ ދެން ނިކަން ބާރަށް ނިކުމެފަ. ދެން އަދި އޭގެ އިތުރު ހަމަ ކޮލެޖަކުން ހަމަ ކޯހެއް ހަދަން ވާނެ ނިމޭ ގޮތަށް އޯ ލެވެލް ނޫނީ އޭ ލެވެލް. ދެން އެހެން ނޫނީ ދިވެހިން ހަމަ ބަލާ ނުގަންނަނީ އެ ޒުވާނެއް ގޮތުގަ. ރަނގަޅު މީހެއް ގޮތުގަ ހަރުދަނާ މީހެއް ގޮތުގަ ބަލާ ނުގަންނަނީ ހަމަ ކޮލެޖަކުން ކޯހެއް ނުހެދެންޏާ. މާނައަކީ ކިޔެވުމަށް މޮޅުނޫން ޒުވާނުން އެބަތިބި ހުނަރުވެރި ފަންނުތަކުގެ ޒުވާނުން. ނޫނީ އެމީހުން ބަލައިގަންނަން އެބަ ޖެހޭ. އެވެސް ވާގި އިލްމެއް ގޮތު، އެވެސް ހަމަ އިލްމެއްތާ ކޮންމެ ރޮނގަކީ ވެސް. މިއުޒިކަކީ ވެސް އިލްމެއް، ކުރެހުމަކީ ވެސް އިލްމެއް، ހަމަ އާޓެއް. އެހެންވެ އެކަންކަން އެގޮތުގަ ބަލައިގަންނަން އެބަ ޖެހޭ. ޒުވާނުންގެ މަސައްކަތްތައް ހަމައެކަނި ޓައިއަޅައިގެން އެކުރާ މަސައްކަތްތަކެއް ނޫނޭ ޒުވާނުން ކުރާ. މިސާލަކަށް ރާޅާ އަޅާ ޒުވާނުން އެމީހުންގެ އެ މަސައްކަތް ވެސް ބަލައިގަންނަންވީ. އެމީހުން ވެސް އެއީ ހަމަ މާނައަކީ ޓައިއަޅައިގެން ތިބޭ ޒުވާނުންނާ އެއްފެންވަރެއްގަ އެވެސް ބަލައިގަންނަންވީ ހަމަ ޒުވާނުންކަން، މަސައްކަތް ކުރާ، ކުރިއެރުމަށް މަސައްކަތް ކުރާ ޒުވާނުންކަން. މިހާރު މި ލޫކަސް ދުވާލެއްގެ މައްޗަށް ކިތައް ފޮތް ކިޔަން؟ ދެން އެހެން ނޭނގެ. ދެން ލައިބްރަރީގަ ދެން ބައެއްފަހަރު ހުސްވަގުތެއް ވިއްޔާ އިންނަ. މަހެއްގެ މައްޗަށް ކިތައް ފޮތް ކިޔޭނެ؟ ދެން ހީވަނީ އަނެއްހެން ދެން ފޯނަށް ފޮތް އަޅައިގެން ކިޔަން ޕީޑީއެފް. ދެން އެއްޗިހި ކިޔޭނެ ވަރަށް ބައިވަރު. ވަރަށް ބައިވަރު ފޮތް ކިޔަމެއްނު. ކިޔޭ ދޯ؟ ކިޔޭ. އެހެންވީމަ މި މަށަށް ހީވި އަސްލު ވަރަށް ބައިވަރު ފޮތް ކިޔައޭ. އެހެންވެގެން މި ސުވާލު މި އަހާލީ. އިނގޭ. މިހާރު މި ވާހަކަޔަކީ މިހާރު މި އުޅެނީ ތި ޒުވާނުންނާ ދެން ތި ޒުވާނުން ކުރަން ބޭނުންވާ ކަންތަކާ ދެން މި އާޓްސް ދާއިރާޔާ މި އެއްޗެހި ރާއްޖޭގެ މީހުން އެ ވެލިއު ނުކުރެވިގެން މި އުޅެނީ މީހުން ބަލާ ނުގަނެވޭތީވެ. އެހެންނު؟ އެހެންވީމަ މައްސަލަ މިއޮތީ މުޅި މުޖުތަމަޢުގަ ދޯ؟ ހަމަ އެންމެންގެ ވިސްނުމުގަ އޮތް މައްސަލައެއް އެއީ. މިސާލަކަށް ރާޅު ކުއްޖަކަށް ވިސްނާލޭ، އޭނަ ހުންނާނެ ބޯ ދިގުކޮށްފަ، ކަރުގަ އޮންނާނެ ފަށެއް. ދެން ހަމަ ވަރަށް އެ ފެޝަން ގޮތުން ތަފާތުވާނެ. ދެން އެހިސާބުން މިސާލަކަށް މުޖުތަމަޢު ބަލައިގަންނަނީ އޭނަޔަކީ އެންމެން އެކައްޗަކަށް މިހެދެނީ. އޭނަޔަކީ ވެސް މިސާލަކަށް މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން ތިބެނީ އެފާޑަށޭ. އެހެންވީމަ މީނަވެސް ހުންނާނެ އެހެންނޭ، މީނަވެސް ދާނީ އެހެންނޭ، މީނަ އުޅޭނީ އެހެންނޭ، މީސް އެފާޑު މީހެކޭ. އެ ލޭބަލް މި އެންނަނީ ހަމަ އެންމެންނަށް. އޭގެ އިތުރަށް އެހެން ބަލައިގަންނަން ވެއްޖެ ޒުވާނަކު ހުންނަ ގޮތަކުން އެއީ ވަކި ގޮތަކަށް ލޭބަލް ކުރެވިގެން ނުވާނެ އެއްވެސް މީހަކަށް. އޭނަ ހެދުން އަޅާ ގޮތަކުން ނޫނީ ބޯ ދިގުކޮށްފަ ހުންނަ ގޮތުގަ. އެއީ ޒުވާނުން ތިބޭނީ ޒުވާނުން ގޮތުގަ. ޒުވާނުން ތިބޭނީ ބޯ ދިގުކޮށްފަ ފަން އަޅާފައި ޒުވާނުން ތިބޭ ގޮތް. އެއީ ކުރިން ވެސް އޮތް ގޮތް. މިސާލަކަށް އެންމެ ކުރިން ބަލަންޏާ ހިނގާ 60ސް ނޫނީ 70ސްގެ ތެރެއަށް. ހަމަ އެންމެން އެންމެ އޭރު ހުރިހާ ޒުވާނުން ތިބޭނީ ފައިކުރިފުޅަށް ފަޓުލޫނު ލާފަ. އެއީ އޭރުގެ ފެޝަން. މުޅި ކޮނޑުގަ އޮންނަނީ ގިރުވާން ދޯ؟ ކޮނޑުގަ ގިރުވާން. އެ މާނައަކީ އޭރު ގޮތެއް، އޭރު ބަލައިގަތޭ އެއީ ޒުވާނު ގޮތެއް. އެހެން ކީއްވެ މިހާރު ޒުވާނުން މިހާރު ގޮތުގަ ބަލާ ނުގަނެވެންވީ؟ ހަމަ ބޯ ދިގުކޮށްފަ ކަރުގަ ފަށެއް އިނީމަ އެހިސާބުން އެއީ ދެން މަސްތުވާތަކެއްޗާ ގާތް ޒުވާނެއްކަމަށް ނިންމާ އެގޮތަށް ލޭބަލް ކޮށްގެން އެހިސާބުން މުޖުތަމަޢުން އެކަހެރިކޮށްލާ އެގޮތަށް އެ ވިސްނުން ގެންގުޅެގެން ނުވާނެ. އެއީ އަސްލު މި ބުނާ މައްސަލަޔަކީ. ތި ވިސްނުން އައިސްގެން މިއުޅެނީ ކިހިނެއް ބާވޭ ހިތަށް އަރާ. ދެން ކޮންމެސް ގޮތަކަށް މި ވިސްނުން އައިސްގެން ދެން އަހަންނަސް އިނގޭ ރާޅާ އަޅާކަށް ނޫޅެވޭނެކަން ގަމީހާ ފަޓުލޫނު ލާ ބެގީ ކޮށްފަ އެހެން ބެލްޓު އަޅާފަ. އެހެނެއް ނޫޅެވޭނު. އަނެއްކޮޅުން ހުރިހާ އެންމެން ބޯކޮށާގެން ވަކިވަރަކަށް ޒީރޯ ކަޓް ނަގައިގެން އުޅެން ވެއްޖެ އެ މިލިޓަރީ ނޫން ދޯ؟ އެއީ މިހާރު މި ނޯތް ކޮރެއާގެ ވީހެން ހަދަންވީ ކަންނޭނގެ. އެންމެން އެއްކަލަ މިސާލަކަށް ދެން އަބްދުﷲ ޔާމީނުގެ ހެއާ ކަޓް އެންމެންނަށް ޖައްސަން. އެހެން އެ ވެދާނެތަ؟ ދެން ކުރަންވީނު މިހާރު ދެން އެކަހަލަ ގޮތަކަށްނު މި ދަނީ. މި ދެން މިއަދުގެ ވަގުތު ވެސް މާކަށް ދިގެއް ނޫން. އެހެންވީމަ އަހަރެން އެބަޖެހޭ ކުރުކޮށްލަން. އެހެންނަމަވެސް މި ތި ދެއްކި ވާހަކަޔަކީ މި އަހަންނަށް ހީވަނީ ވަރަށް ފުޅާކޮށް ދެއްކިދާނެ ވާހަކައެއްހެން. މަށަށް މި ހީވަނީ އިނގޭ މިހާރު މި އާޓު ވެސް އަސްލު އެއީ ކޮން އެއްޗެއްކަން ނޭނގިގެންހެން މި އުޅެނީ. އަހަރުންގެ ގިނަ މުޖުތަމަޢުގެ މީހުންނަށް އެ ކިހާ އެ އާޓިސްޓުންގެ އާޓް ޕީސް، އާޓިސްޓަކަށް ކުރަހާލާ ކުރެހުމަކީ ޚާއްޞަކޮށް އެމީހާ މަރުވީމަ އަދި ވަކިން ބޮޑަށް އޭގެ އަގު މައްޗަށް ދާ އެއްޗެއް. އެހެންނު؟ ދެން ދުނިޔޭގަ ވެސް އަހަންނަށް ހީވަނީ އަސްލުގަ މި ބަލާލާއިރުގަ ސައުތް އޭޝިއަން އާޓަކީ އެ ހުޅަނގު އާޓާ އަޅާ ބަލާއިރުގަ ތަފާތުކޮށް އޮންނަ އެއްޗެއް. އެހެންނަމަވެސް މިހާރު މި ދުވަސްކޮޅަކީ މި އެމެރިކާ މީހުން ވެސް އެ ބުނޭ އެބަ މި އޭޝިއާގެ ދުވަސްވަރޭ މި. އެހެންވީމަ ދެން މަށަށް މި ހިތަށް އަރަނީ މި ކުރިއަށް މިއޮތް ދުވަސްތަކަކީ މި އޭޝިއާގެ އާޓިސްޓުންނަށް ވެސް އަދި މިއުޒިޝަނުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑު ދުވަހަކަށް ވާނެ ކަމަށް. ދެން ކޮންމެއަކަސް މި ވާހަކަ ބާއްވާފަ ދެން ހިނގާބަލަ ޖެހިލަމާ މިހާރު މި އިއްޔެގަ އަހަންނަށް މި އަސްލު ލޫކަސްއަށް މި ޕްރޮގްރާމަށް މި ދައުވަތު މި ދިނީ. ހަގީގަތުގަ މި ލޫކަސް، އަހަންނަށް ހީވީ އަސްލުގަ ލޫކަސް ވެސް ވަރަށް ބޮޑަށް އިއްޔެ ގައުމީ މަޖިލީހަށް މި ހުށައެޅުނު ކަރުދާސް އެކަމުގެ ތެރޭ ކޮންމެސް ވަރަކަށް އުޅުނުހެން މަށަށް ހީވާތީވެ އަހަރެން ބުނި އަނެއް އަހާލި އައިސްދީފާނަންތޯ މިއަދުގެ މި ޕްރޮގްރާމަށް. މި ކިހިނެއް، މި ތި ފުރުސަތުގެ ވާހަކަ ދައްކާއިރުގަ މި އެމްޑީޕީގެ ތެރޭގަ ޒުވާނުންނަށް ފުރުސަތު ނޯވެޔޭ. ބައެއް ޒުވާނުން ސޯޝަލް މީޑިއާގަ ބުނަމުން އެބަ ގެންދޭ ކަލޭމެން މި ސްޕޭސް ޝިޕްގައޭ އުޅެނީ. އިނގޭ؟ އެމްޑީޕީއަކީ ސްޕޭސް ޝިޕްގަ އުޅޭ ބަޔެކޭ. ދެން ދެން ތިބޭ މީހުންނަށް ކޮން ބައެއްކަން ވެސް. އެ މީހުންނެއް ނޫން. މި ބުނާ އެއްޗަކީ މިހާރު ތިން ބުނި ބޭފުޅާވެސް މި މަސައްކަތުގަ ބައިވެރިވީ އަޅުގަނޑުމެންނާއެކީ. ހަމަ ޒުވާނުންނަށް ފުރުސަތު ހޯދަދޭން މީގެ ތެރެއިން ކުރިއަށް ދާން. ހަމަ ތި ބުނި ބޭފުޅާވެސް އަޅުގަނޑުމެންނާއެކު އެންމެ ބޮޑަށް އެންމެ ބިޒީކޮށް ހަމަ ކޮފީތަކުގަޔާ އެ ކަރުދާސް ލިޔުމުގަޔާ ހުރިހާ ކަމެއްގަ މަސައްކަތް ކޮށްދެއްވި. އެ މާނައަކީ އެ ބޭފުޅާވެސް ގަބޫލު ކުރޭ އެމްޑީޕީގެ ތެރެއިންކަން ޒުވާނުންނަށް ފުރުސަތު އޮތީ މީގެ ތެރެއިން ޒުވާނުންނަށް ކުރިއަށް ދެވޭނެކަން. އެކަމަކު އަހަރެން ގަބޫލު ކުރަމޭ އޭނަ އެހެން ބުނުމުގެ ސަބަބެއް ވެސް އޮވެދާނެ ކަމަށް. އެބައޮތް އެއީ ހަމައެކަނި އެމްޑީޕީގަތޯ އެހެން އޮތީ ޒުވާނުންނަށް ފުރުސަތު ބަންދުވެފަ. އެއީ ހަމަ ހުރިހާ ދިމާލެއްގަ ހުރިހާ ކޮޅެއްގަ ހުރި މައްސަލައެއް. އެހެންވެ އެ މައްސަލަ ހަމަ އެމްޑީޕީ ތެރޭވެސް އަންނާނެ، އެހެން ތަންތަނަށް ވެސް އަންނާނެ، އެހެން ޖަމިއްޔާތަކަށް ވެސް އަންނާނެ. އެހެން ޕާޓީތަކެއް ވެސް ހަމަ ހުރިހާ ކޮޅަކުން އެ ރަނގަޅު ވެގެން ނޫންތޯ އޭތި އަންނާނެ. އެހެންވީމަ މިހާރު މި، އޯކޭ. ޒުވާނުންނަށް ފުރުސަތު އެބައޮތްތަ ނެތްތަ؟ އެމްޑީޕީގަ. ކުރިޔަށްދާ މަސައްކަތް ކޮށްފިއްޔާ ދެވޭނެ ހަމަ. އެއީ، މިސާލަކަށް ހަމަ ކުރިޔަށްދާން، މިސާލަކަށް ބަލަމާ، މި އެންމެ ފަހުން ހޮވުނު އެއް ޒުވާނަކަށް ޝަމާއު ސިޓީ ކައުންސިލަށް. ހަމަ އެހެން ކުރިއަރަމުން އަރަމުން އަންނަ ގޮތަށް މިހާރު އެރި ކައުންސިލްގަ. ދެން އޭގެ ފަހުން މަޖިލީހަށް. ހަމަ އެގޮތަށް މައްޗަށް ދިޔުމުގެ ފުރުސަތެއް އޮތީ ނޫންތޯ ޒުވާނުންނަށް ޕާޓީ ތެރޭގަ ހަމަ އިހުލާސްތެރިކަމާއެކު މަސައްކަތް ކޮށްގެން. އެގޮތަށް ކުރިޔަށް ދެވޭނެ މި ބުނީ. ޕާޓީ ތެރެއިން ފުރުސަތު ނެތޭ ބަންދުވެފައޭ، ޕާޓީ ތެރެއިން އިސްލާހު ގެނައުމުގެ ފުރުސަތު ވެސް ނެތޭ ބަންދުވެފައޭ. ޒުވާނުން ނުކުމެ ހަމަ އިސްލާހަށް ވެސް މަސައްކަތްކޮށް ޕާޓީ ތެރެ ރަނގަޅުކޮށް އަލުން ރުކުރުވާލާ ހަމަ އެންމެ މަތީ ފަޑީ ވެސް ޒުވާނުންގެ ބަސް ގެންދިއުމުގެ ފުރުސަތު މިހާރު މިއޮތީ ހުޅުވާލެވިފަ. ކުރިޔަށް އޮތީ ކޮންގްރެސް. މީގެ ތެރެއިން ހަމަ ޒުވާނުން ވީހާވެސް ގިނަ ޒުވާނުން ވަންނަންވީ. ދެން އަޅުގަނޑު މި ބަލަނީ ހަމަ ވީހާވެސް ގިނަ ޒުވާނުން ގެނެވޭތޯ، ޓްވިޓާގަ އޮތް ހުރިހާ ޒުވާނުންތައް ވެސް އެއްކުރެވޭތޯ. އޭގެ އިތުރުން ހަމަ އެބަތިބި އެމްޑީޕީއަށް ތާއީދުކުރާ ވަކިވަކި ގުރޫޕްތައް. ހަމަ އެ ޒުވާނުން ގުރޫޕްތައް ވެސް ގެނެސް، ދެން ވީކެންޑްތަކުގަ މީޓްކޮށް، ހަމަ ކޮންގްރެސްއަށް ރަނގަޅު އެ ކަރުދާސް ފުޅާކޮށް، ކޮންގްރެސްއަށް ރަނގަޅު އެއްޗެއް ޒުވާނުންގެ ފަރާތުން ވެސް ފޮނުވޭތޯ މަސައްކަތް މި ކުރަނީ. މި މަށަށް މި ހިތަށް އަރަނީ އިނގޭ މިހާރު އަހަންނަށް މި އޮބްޒާވް ކުރެވުނު ކަމެއް މީ، އަހަރެންގެ ދަރިފުޅަށް، މަގޭ ދަރިފުޅަކީ މި ގާތްގަނޑަކަށް އުމުރުން މި 21 އަހަރުގެ ޒުވާނެއް. އޭނަގެ ރައްޓެހިންނާ ދައްކާ ވާހަކަ އިނގޭ މަށަކަށް ނޭނގެ. އޭނަ ފޭސްބުކްގަ އެ ލިޔެލާފަ އޮންނަ ޕޯސްޓަކަށް އޭނަގެ ރައްޓެހިން ދައްކާ ވާހަކައެއް ދެން އެމީހުން ވަރަށް ހީފަ އޮންނަކަން އަހަންނަށް އެނގޭ. އެ މަށަކަށް ނޭނގެ އޭގެ ޖޯކެއް. އެ ވާހަކައެއް. އެ ލެންގުއޭޖް، އެމީހުންގެ ލެންގުއޭޖެއް އެބައޮވޭ. އިނގޭ؟ އެ އަހަންނަށް ނޭނގެނީ. ދެން އަހަންނަށް ހީވަނީ މި މިހާރު މި އެމްޑީޕީގަ ވެސް މި ލެންގުއޭޖެއް އެބައޮވޭ. ލެންގުއޭޖެއް މި ބުނަނީކީ ބަހެއް ނޫން. އެހެންނަމަވެސް އެ އޮންނަ ގޮތްތަކާ ހަމަތަކާ އޭގެ ތެރޭގަ ކަންތައްތަކެއް ހުރިކަން. އެ ހިސާބަކަށް މި ބޭރަށް ނޭނގި ހުންނަނީ ބާވައޭ މި އެކަ ކުރިން ވެސް މި ފުރުސަތު މިހާރު، ހަމަ ކުރިން ވެސް މި ފުރުސަތު އޮތް އެމްޑީޕީ މިހާރު 2005 ވަނަ އަހަރު ރަޖިސްޓްރީ ކުރެވުނު ފަހުން އިނގޭ ވެސް ހަމަ ގާތްގަނޑަކަށް އަސާސީ ގަވާއިދުގަ މާބޮޑު ބަދަލެއް އައިސްގެން އަނެއްހެނެއް ނެތް. އިނގޭ؟ އެހެން އެ ފުރުސަތު އެބަ ކިހިނެއްބާ މި ވަނީ؟ އެ ލެންގުއޭޖް ނޭނގެނީބާ ނުވަތަ އަނެއް މި ލެންގުއޭޖް ހިފަހައްޓާ ބާވަނީބާ ނޫނިއްޔާ ހަމަ އެ ޕާޓީ ތެރޭ ތިބޭ މީހުންގެ ހަމަ ހުދުމުހުތާރުކަމާ ނޭއްގާނީކަމާ އެއްޗެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއީ ޕާޓީ ތެރޭ މީހުން ވަކި މީހަކު ހުދުމުހުތާރުވެގެން ނޫނީ ޒުވާނުން ކުރިޔަށް ނެރެން ހުއްޓުވަން އުޅެނީ ކަމަކަށް. ހަމަ އަޅުގަނޑު ބުނާނެ މަސައްކަތް ނުކުރެވެނީ އެ ކުރިޔަށްދާން. އެ ވީގޮތީ މިސާލަކަށް އިސްލާހީ ކަރުދާހުގަ ވެސް ވީގޮތަކީ ފުރަތަމަ އެމްޑީޕީ މިސާލަކަށް ޖެހިޖެހިގެން ތިން އިންތިހާބު މިދިޔައީ ބަލިވެގެން. ދެން އެ ހިސާބުން އެންމެން ވެސް ގަބޫލުކޮށްފި ކޮންމެސް މީހަކު ޒިންމާ ނަގަން ޖެހޭނެ ކަމަށް. ދެން އެންމެން ގޮވަން ފެއްޓީ މިސާލަކަށް ޗެއާ އިސްތިފާ، ޗެއާ އިސްތިފާ. ދެން ނޫނީ ހަމަ ޓްވިޓާ ތެރޭ ވަރަށް ބޮޑަށް، ނޫނީ ސޯޝަލް މީޑިއާގެ އެހެން އެއްޗެހީގަސް ޕާޓީ އިސްލާހު ކުރަން ޖެހޭ، ހިނގާށޭ ރިފޯމަށް މަސައްކަތް ކުރަން. ދެން އެއްވެސް ބަޔަކަށް ނުކުންނަން އަނެއްކަތި ނުކުންނަން ކެރުނު ބައެއް ނެތޭ މި ބުނީ. އެ ކީއްވެ؟ ސީދާ. ދެން އޭނަ އެނގޭ އަޅުގަނޑުމެން އޮންނަ އާދައެއްކަންނޭނގެ އެހެން ވާހަކަ ދައްކަން ތިބުން ދެ. އެހެން ހަމަ ކޮފީއަކަށް އަރާފަސް ދެން ޓްވީޓެއް ކޮށްލަން އާ ޕާޓީ އެބަޖެހޭ އިސްލާހު ކުރަން. ރީކޯ މޫސަ އެބަޖެހޭ އިސްތިފާ ދޭން، މީނަ ވަރަށް ސަކަރާތޭ. އެ ހިސާބެއް ނިމުނީ. އަނެއްކާ އަނެއްފަހަރާ އައިސް ބަލާލާނެ ދެ ރިޓްވީޓް ބަލާލާފަ ދެން އަނެއްކާ އެއަށް ދެތިން ރިޓްވީޓް ލިބިއްޖެ އަނެއްކާ އިތުރަށް ޖަހަންވީ. ދެން އެކަހަލަ ގޮތަކަށް މިދަނީ. ދެން އެ ބޭރަށް ނުކުމެ މި ޓްވިޓާ އެޕް ތެރެއިން ނުކުމެ އޭގެ ބޭރުން މަސައްކަތް ކުރާކަށް ދަހެއް ނުވި އަޅުގަނޑުމެންނަށް. އެހެން އަޅުގަނޑުމެން ދެން ދެތިން ޒުވާނުން އެއްވެފަ މި ނިންމީ ދެން މިގޮތަށް އަބަދު މި ވާހަކަ ދައްކަން މިހެން ތިބެ ތިބެ ހަމަ ޕާޓީ މިހެން އޮޔާލާ ދާނީއޭ ދެން. މިކަމެއް ވެސް އަމަލީ އަނެއް މަސައްކަތެއް ނުކުރޭނެ. އެހެން ހިނގާށޭ މިހާރުން މިހާރަށް ރިފޯމަށް ނުކުންނަން ހަމަ ޒުވާނުން އިސްވެ. ދެން އެގޮތުން އަޅުގަނޑު ޕޭޕަރު ފައްޓައިގެން ހަމަ ޓްވިޓާގަ އުޅުނު މީހުންނާ ފުރަތަމަ ބައްދަލު ކުރީ. ދެން އޭގެ އިތުރުން ޕާޓީގެ އިންތިހާބުތަކުގަ ބައިވެރި މީހުންނާ ކެމްޕޭނުތަކުގަ ބައިވެރި މީހުންނާ ވާހަކަ ދައްކައިގެން އެ ކަރުދާސް އެކުލަވާލުމުގެ މަސައްކަތް ކުރީ. ދެން ވަކި ހިސާބަކުން ދިޔަތަނުން އެނގުނީ ގައުމީ މަޖިލީސް އޮތްކަން. އެހެންވެ ދެން އަވަސްކޮށްލާފަ، ދެން ވަރަށް ގިނަ މެމްބަރުންގެ ސޮޔާއެކީ ކަރުދާސް އެ ހިސާބަށް ނިންމާލާފަ، އެ ޑްރާފްޓް އަދި މި ރިވިއު ކޮށްފަ އަޅުގަނޑުމެން އިއްޔެ މަޖިލީހަށް، ގައުމީ މަޖިލީހަށް ފޮނުވީ. ދެން ވަރަށް ރަނގަޅު ހަމަ ތަރުހީބު ލިބިގެން އެ ބަލައިގަނެގެން ކޮމިޓީއަކަށް މިހާރު އެދިޔައީ. ދެން އެއާއެކީ އިތުރު ކަރުދާސްތަކެއް ހުށައެޅޭނެ ފުރުސަތު މިހާރު ހުޅުވިފަ މިއޮތީ. ދެން އެކަމަކުސް އަޅުގަނޑުމެން ހަމަ މި ކަރުދާސް، އިސްލާހީ ކަރުދާހުގެ ނަމުގަ ހުށައެޅި ކަރުދާސް ކުރިޔަށް ގެންދާނަން. ވީހާސް ގިނަ މި އެމްޑީޕީ މެމްބަރުންނާ ބައްދަލުކޮށް، ވީހާސް ފުޅާ ކަރުދާހެއް ގޮތުގަ އެ ކަރުދާސް އަޅުގަނޑުމެން ގެންދާނަން. ތީ މިހާރު ކިހިނެއް، ކޮބާ އިއްޔެ ގައުމީ މަޖިލިސް ބަލާލަން ދިޔައިންތަ؟ އާ، ދިޔަ. އެއީ ވަރަށް ދުވަސްކޮށްފަ މި ދިޔައީ. މި އެމްޑީޕީ ވެރިކަމަށް އައިފަހުން ދެން ޕާޓީގެ ހަރަކާތްތަކުގަ އަނެއްހެން ދުރަށް ދިޔައީ ހަމަ. އެ ކީއްވެ؟ ދެން ވެރިކަމަށް އައިފަހަކުން އަޅުގަނޑު އެންމެ ފަހުން ޕާޓީގެ މުނި ވެރިކަމުގަ ހުއްޓަ އުޅުނީ މި މައުމޫނަށް އެއްކަ މި ރެކޭބިލި މުޒާހަރާ މިއޮތީ. ދެން އެ މުޒާހަރާގަ ވަރަށް ގަދައިން އުޅުނީ ހަމަ އެ މަހެއް ކުރިން ތައްޔާރުވެ ދެން އެހެން ގޮސް މި ބުނީ ދެން މަޖިލިސް ތެރެ ފުންމާވެސް ލިން އޭގަ ފޯރި ގަދަވެ. ދެން އެ ހިސާބުން ދެން އެ ބިލް ވެސް ދެން އަޅުގަނޑު ބޭނުންވި ގޮތަށް ދިޔައީ ދޯ. ދެން ބުނީ އެކަހަލަ ކޮން މައްސަލަ ބިލް އެ ދިޔަ ގޮތަކަށް ދިޔައީ. ދެން އެ ހިސާބުން އަޅުގަނޑު ދެން ޕާޓީ ވެރިކަމުގަ އޮތީމަ ދެން އެއްފަރާތަކަށް ޖެހިގެން ހަމަ ގޭގަ ދެން އަނެއްހެން ބުނަންޏާ ޓްވީޓް ކޮށްލަން މި ތިބީ ހަމަ. ތިއްބަ ދެން އަނެއް މި ކެމްޕޭނުތަކަށް ވެސް މިފަހަރު މިދިޔަ އިންތިހާބުތަކަށް ނުނިކުންނަން ބޮޑަކަށް. ދެން ހަމަ ވަރަށް ގާތް ކެންޑިޑޭޓުންގެ ކެމްޕޭނުގަ އުޅުނީ. އެހެން އުޅެފަ ވީގޮތަކީ ތިން އިންތިހާބު ހަމަ ދިޔައީ ބަލިވެގެން މި. ދެން އޭގެ ފަހުން ބަޣާވާތް އައިމަ ނުކުތިން ހަމަ އެ ހުރިހާ އެއްޗެއް އުޅުނީ. މި ތިން އިންތިޚާބުން ބަލިވި ސަބަބާ ދޭތެރޭގަ އަހަރުން ވާހަކަ ދައްކާނަން އިނގޭ. މި ލޫކަސް ލަވަ އަޑުއަހާ އުޅެންތަ؟ ކޮބާތަ މި އަހަރު ކޮންކަހަލަ ލަވައެއް އަހަރެން މިއަދު އަހަރެން އެހުންތެރިންނަށް ގެނެސްދޭން ބޭނުން އެބަ. ދެން އަޅުގަނޑަކީ އަނެއް ހީވަނީ އެންމެންނަށް އިނގިފަ އޮންނާނެ ވަރަށް ދިވެހި މީހެއް ގޮތުގަ. އެހެން ހަމަ ދިވެހި. ދިވެހި ކޮން ލަވައެއް ޖަހާނީ؟ ދެން އަޅުގަނޑަކީ ހަމަ މުސްކުޅި ލަވަ އަޑުއަހާ އުޅޭ މީހެއް. ދޮހޮއްކޮބޭ. ދޮހޮއްކޮބޭ ރަނގަޅުވާނެ. ދޮހޮއްކޮބޭގެ ލަވަތައް ކިހިނެއް ދޮހޮއްކޮބޭ ދޭތެރޭ ފެންނަނީ؟ އެ ދެން ހަމަ ލެޖެންޑެއް ރާއްޖޭގެ. ހަމަ ބޮބް ޑީލަން. ބޮބް ޑީލަން. ތި އަހަރެން ވެސް ހަމަ އެއްބަސްވަމޭ. އަހަރެން އެންމެ ހިތާމަ ކުރަނީ އިނގޭ މިހާރު މި ދޮހޮއްކޮބޭގެ ލަވަތަކުގެ ތެރޭގަ އެންމެ ހިތާމަ ކުރާ ކަމަކީ އެ ރަނގަޅު ރިކޯޑިންއެއް. ނިކަން ވިސްނާލަބަ. މީހަކު އެއޯ އެކަ ޖެމްއެއް ތި ލޫކަސް ވެސް ތިބުނީ ލެޖެންޑެކޭ. އަހަރެން ވެސް ހަމަ ގަބޫލު ކުރަނީ ލެޖެންޑެއް ކަމަށް. އިނގޭ ކްލެސިކް ސިންގަރ. ގިނަ ޒުވާނުންގެ ވެސް މަގުބޫލު އަދިވެސް. މި ސްޓޫޑިއޯ ވާހަކަ ދައްކަން ގެސްޓުންގެ ގޮތަށް އައި ޒުވާނުންގެ ތެރޭގަ ފާހަގަކުރެވުނު އެއްކަމެއް އެ ދޮހޮއްކޮބޭގެ ލަވަތަކަށް ހަމަ ފުލް މި ތާއީދު އޮވެފަ ރީތިވެފަ، މި ޒުވާނުންނަށް ރީތިވޭ އިނގޭ. ދެން މިހާރު މި ދޮހޮއްކޮބޭ އެއޮން ހުރިހާ މަސައްކަތް ކޮށް، އިނގޭ ދޮހޮއްކޮބޭ ލަވަ ލިޔެ، ލަވަ ކިޔާ، ލަވަ މިއުޒިކް ކުޅެ ހުރިހާ ކަމެއް ކޮށް ހަދާ ނިމުނުއިރުގަވެސް އަހަރުމެން މި ޖެހެނީ ދޮހޮއްކޮބޭގެ ލަވައެއް ޖަހައިފިޔާމު އޭތި މައްޗަށް އަޑު ގަދަކޮށްކޮށްފަ، ތިރިކޮށްކޮށްފަ، އެ ހާލެއްގަ އުޅެން މި ޖެހެނީ ލަވަ ނިމެންދެން. ރަނގަޅު ރެކޯޑިންއެއް ނެތް. އިނގޭ؟ ތި މިހާރު ފުރުސަތެއް ނެތް ވާހަކަ. ޒުވާނުން އެކަންޏެއް ނޫން ފުރުސަތެއް ނެތީ، ދޮހޮއްކޮބެއަށްވެސް ފުރުސަތެއް ނެތް. އެހެންނު؟ އެއީ ދެން އޭރުގަ މިސާލަކަށް ވަސީލަތްތައް ހުރި ގޮތުން އެ ރިކޯޑިން ނެހެދުނީ ކަމަށް ވެދާނެތަ؟ އަހަރެންގެ ވާހަކަޔަކީ ކީއްވެ ހެއްޔޭ؟ އަދި މި އަމިއްލަ މީހަކު ނެތިއްޔާމު ސަރުކާރުން ވެސް. އިނގޭ؟ ސަރުކާރުން ވެސް އަދި ސަރުކާރުގެ ތެރޭގަ އޮތެއްނު އަނެއް ގޮތްގޮތަށް އެކި ނަންނަމުގަ އާޓްސް. އެއީ އެ އެއްވެސް ތަނެއް އަޅުގަނޑު ނުފެނޭ މަސައްކަތެއް ކުރާ. އެ ހަމަ ނަމުގަ ހުރި ތަންތަން. ހަމަ އާޓްސްއޭ ކިޔާވެސް ތަންތަން ހަދާފަ، ކޮމިޓީތައް ހަދާފަ ނޫނީ، ކޮންމެސް އޮފީހެއް ހަދާފަ ދެން އެތާ ހަމަ ތިބެދާނެ އެންމެން ދެން އެހެން ހެނދުނު އޮފީހަށް އަންނަ ގޮތަށް އެހެން ނެޓަށް ވަދެގެން ނޫސް ކިޔާލަން ތިބެފަ، 10 ޖެހީމަ ކޮފީއެއް ބޯލާގަ އެބަޖެހޭ އަދިވެސް އާޓް ކުރިއެރުވަން. ދެން އެހެން ވާހަކަތަކެއް ދައްކާލާފަ އަނެއް އޮފީހަށް ވަދެފަ ނެޓަށް ވަދެލާފަ ގެޔަށް ދާނެ. ދެން އެގޮތަށް އެ ދަނީ އަނެއްހެން ބުނަންޏާ 30 އަހަރުވެސް ދާނެ އެހެން، ދެން ވެސް ދާނެ އެހެން. އެ ބަދަލު ކުރަން ނޫޅެންޏާ. އެހެންވީމަ މި ބުނަން އުޅޭ ވާހަކަޔަކީ މިހާރު ލަވަ މުބާރާތް ފެށުނީ، އެ ސްކޫލް ކުދިންގެ ލަވަ މުބާރާތް ފެށުނީ އަހަރެން ހަނދާން އެބަހުރި ވަރަށް ރަނގަޅަށް 1986 ވަނަ އަހަރު. އިނގޭ ފެށީ. ފަށައިގެން އައިސް ކިތައް ލަވަ އެބަ ރިކޯޑިން ހަދާފަ ދޯ؟ އެކަމަކު މި ދޮހޮއްކޮބެމެން ކަހަލަ، ޖޭމު ދޮން ކަމަނަ ކަހަލަ. އިނގޭ ދެން ޖަމީލާ ހަސަން ނިޔާވެއްޖެ ވަރަށް ކުރީގަ. ދެން އަބްދުﷲ ހަސަން ކޮންމެސް ވަރަކަށް ޑީއައިބީގަ އުޅުއްވީމަ މި އޮތް. އެހެންނަމަވެސް އަހަރުންނަކަށް ނުފެނޭ ދޯ؟ ނެތް ދޯ؟ އެބައޮތްތަ؟ އަހަރެން ހޯދައިފިން ވަރަށް ދޮހޮއްކޮބޭގެ ސާފް ސާފް ރެކޯޑިންއެއް އޮތް އަލްބަމެއް ލިބޭތޯ. އެކަމަކު އަހަރުންނަކަށް ނުފެނުނު. ދެން އަހަރުންނަށް މި ފެނުނީ ފަހުން އަނެއް އެއްކަލަ ރިވައިވް ކީކޭތަ ކިޔަނީ؟ ރިވައިވް. އަޅުގަނޑު އުޅެން އޭގަ. އެހެންތަ؟ ވަރަށް އިސްކޮށް އުޅެން އޭގަ. އެހެންތަ؟ ދޮހޮއްކޮބޭގެ ރިވައިވް. އެ ރިވައިވް، އޯކޭ. ކުރިޔަށް ގެންދޭ. ކިޔާބަ، ކިޔާބަ. މި ކިޔަނީ އަނެއް އަޅުގަނޑުމެންގެ ޖަމިއްޔާ ވާހަކަ. އެ ކޮން ޖަމިއްޔާ؟ ކުރިން ބައްދަލު ކުރީމެއްނޫންތޯ މި ރިވައިވް ކިޔާ އެންޖީއޯއަކާ. ވަރަށް ކުރިން ޔޫއެންގަ އޮތް ބައްދަލުވުމުގެ ތެރޭގަ ދޯ؟ މިތަނުން ވެސް ބައްދަލު ކުރީމެއްނު. މިތަނުން ބައްދަލުވިތަ؟ ބައްދަލު ކުރި. އެއީ ރޭގަ ރިވައިވްގެ ރައީސް ވިދާޅުވި އަނިޔާ މިތަނުން ބައްދަލު ކުރީމޭ އެ ރިވައިވްގެ މަސައްކަތްތަކާ ބެހޭގޮތުން. ރިވައިވްގެ؟ އެކަ ކަލްޗާއާ ހިސްޓްރީ ކުރިއެރުވަން ޒުވާނުން ހަދާފަ. އޭގެ އެ ޖަމިއްޔާގެ މި، ޔާ، ޔާ، ޔާ. ހަނދާން ވެއްޖެ. އެއީ މި ދާރުލްއާސާރުގެ ޕާޓީ ބާއްވަން އުޅެން ހެދީމަ. މުޒާހަރާ ކޮށްގެން. އެއީ، ޔެސް، ޔެސް. އޯކޭ. މާ ވާހަކަ ދިގުވެގެން މި ދަނީ ދޯ؟ އެހެން ނުވާނެ ދެން މިހާރު ނުލާހިކު ބައިވަރު ވާހަކަ ދައްކަން ޖެހިފަ އެބަ އޮތްކަމަށް މި ހީވަނީ. ކޮންމެއަކަސް ކޮން ލަވައެއްތަ ޖަހަންވީ؟ ކޮން ލަވައެއް ހުރީ؟ ލަވަ އެބަހުރި ބައިވަރު. އެކަމަކު މީގެ އަޑުތައް އުޅެނީ ވަރަށް ސަކަރާތްކޮށް. ބުރަކަށި މަތިން. ދާރު ފުމާވި އެބެންދަ. ދާރު. އޭތި ޖަހާ. އެ ދެން ދޮހޮއްކޮބޭގެ އެއްވަނަ އަޅުގަނޑަށް. ލޫކަސް، މީ އަހަރުން އަނެއް ލަވަޔަށް ދިޔައިރުގަ މީ އަހަރެން ރިފޯމް ވާހަކަ އޮތީ ދޯ؟ ރިފޯމް ވާހަކައިގަ އޮތީ ދޯ؟ މީ އަނެއް ހިތަށް އަރަނީ، މީ އަހަރުން ދެއްކި ވާހަކައިގެ ތެރޭގަ އެމްޑީޕީ ތިން އިންތިޚާބު މި ބަލިވި ވާހަކަ. ބަލިވި ވީތަ އަސްލު؟ ބަލިވީތަ؟ އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރޭގަ އެހެން ގޮތަކަސް ވާހަކަ ދެއްކިދާނެ. މިސާލަކަށް ރިޔާސީ އިންތިހާބު މިދިޔައީ އަނެއްހެން ބުނަންޏާ މި އިދިކޮޅު ފަރާތްތަކުން ބޭނުންވި ދުވަހަށް ސެޓުކޮށްފަ ތިން ހަތަރު ފަހަރު ބާއްވަމުން އެމީހުން މޮޅުވީމާ މި އިންތިހާބު ސައްހައޭ މި ނިމުނީ. ދެން އެގޮތަށް އެމްޑީޕީ މިހާ ނަޝީދު ކުރިހޯދާކަން ފަހަރު އަލުން ބާއްވަން ބާއްވަން ހަމަ ގޮސް އެމީހުން 20 ފަހަރު ބާއްވާވެސް 20 ވަނަ ފަހަރު ރަނގަޅުކަމުން ނިމީމަ ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީތޯ އެމްޑީޕީ ބަލިވީ ކަމަށް. އެކީ ބަލިވުމެއް ނޫން. އެކީ ބަލިވުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން ކުދިން ކިހިނެއް ވަނީ؟ އެހެން ޒުވާނުން؟ ދެން ހަމަ ގިނަ މީހުންގެ ފިކުރު ހުރީ ހަމަ އެ ފޭރިގެން އިންތިހާބެއް ގޮތުގަ ހަމަ. އެމްޑީޕީ އަތުން ފޭރިގެން އިންތިހާބެއް އެއީ. އެހެންދާ. ދެން އަނެއް މީ ދެން ކައުންސިލް އިންތިހާބުސް ހަމަ އަޅުގަނޑުމެންނަށް ކާމިޔާބެއް ލިބުނެއް ނޫންތޯ ހަމަ ކުރިއެރުން މިބުނީ ކައުންސިލުން ވެސް ލިބުނު. ދެން ރައްޔިތުންގެ މަޖިލިސް އިންތިހާބު މީ ދެން ބަލިވުމެއްތޯ ނޫނީ ބަޔަކު ނަފްސު ވިއްކާލީތޯ ނޫނީ މިސާލަކަށް މިއޮތީ މިހާރު އެއްފަރާތަކުން މިއައީ ރުފިޔާ ހިފައިގެން. ރުފިޔާޔާ ދެން އަނެއްހެން ބުނަންޏާ ހަމަ ޒުވާނުންނަށް ވިއްޔާ ޒުވާނުންނަށް އެމީހުންނަށް ބޭނުންވާ އެތިކޮޅު ހިފައިގެން މިއައީ. އަނެއްކޮޅުން މިއައީ ޕޮލިސީތަކެއް ހިފައިގެން ނޫނީ ކޮށްދޭނެ ކަންތައްތަކެއް ވައުދުތަކެއް ހިފައިގެން. މީގެ ރައްޔިތުން މި ނެގީ އަނެއްކޮޅު. ވާގޮތަކީ ދެން އޭގެ އިތުރަށް ހަމަ އެމްޑީޕީ މެމްބަރުންގެ ވާހަކަ ފާހަގަކުރަން އެއީ ބައެއް މެމްބަރުން މިސާލަކަށް ވޯޓެއްގެ އަގަކީ 2000 3000 ރުފިޔާ ނޫނިއްޔާ އާއިލާޔަށް ޕެކޭޖެއް 8000 ރުފިޔާ ކަމަށް ހަދާފަ މި އަޅުގަނޑަށް ފެނުނު ތަންތަން މި ސީދާ އެމްޑީޕީ އާއިލާތަކުން އެމްޑީޕީގެ މި ކެނޑިޑޭޓް ގޮސް ވޯޓަށް އެހީމަ އެބަ ބުނޭ ތިމަންނަމެން އާއިލާގެ ވޯޓް މިފަހަރު އެމްޑީޕީއަށް އޮތީ މިސާލަކަށް އާއިލާ އެންމެންނަށް އެއްކޮށް 20,000 ރުފިޔާއޭ، 8000 ރުފިޔާއޭ. ނޫނީ ވަކިވަކި މީހެއް ކައިރިން ތިމަންނަގެ ވޯޓް މިފަހަރު އެމްޑީޕީއަށް އޮތީ 2000 ރުފިޔާ ނޫނީ 5000 ރުފިޔާއޭ ޖެހޭނީ ގަންނާށޭ. މިނޫން ގޮތަކަށް ޕާޓީއަށް ވެސް ވޯޓެއް ނުލިބޭނެ. މި ކަންތައް މި ހިސާބު މި ނަފްސުގެ އަގަކީ މަދު ރުފިޔާކޮޅަކަށް ވީމަ ދެން ވާނެ ގޮތް އެ ފެންނަނީ. ތިބުނީ މިހާރު މިސާލަކަށް، އަހަރެން މި ރަށެއްގަ އުޅޭ މީހެއް. ދެން އެހެމަ އަހަރެން ގޭގަ މަ މި ބޮޑު މީހާ. އެހެމަ އަހަރެން ބޮޑު މީހާ ވީމަ އަހަރެންގެ ދަށުގަ އެބަ އުޅޭ 25ކަށް މީހުން. ދެން އަހަރެންގެ ހަމަ ވޯޓު ޕެކޭޖެއް ހަދަން އެހެމަ އަހަރެން ޕެކޭޖެއް ހަދަނީ. ޕެކޭޖެއް ހަދާފަ ވިއްކާލަނީ އެއްކޮށް. އެހެންދާ. އެހެމަ އަހަރެން ހަމަ އިދިކޮޅަށް ވެސް ދިޔައީ އެހެން، އެމްޑީޕީން ވެސް އައީ އެހެން. މުޅި އެމްޑީޕީގެ ބައެއް އާއިލާތަކުން ގޮސް ހަމަ މިސާލަކަށް 10 މެމްބަރުން ތިބި އާއިލާ މި ވޯޓު އެއްކޮށް މި ވިއްކާލަނީ 25,000އަށް އެމްޑީޕީ ކެނޑިޑޭޓަށް. އެކަމް މި އެމްޑީޕީ މެމްބަރުންނޭ. މި ބުނަނީ އަހަރުމެން އާއިލާގެ ވޯޓު ވިއްކާލާނީ މުޅި އާއިލާ އެކީ ޕެކޭޖެއް ގޮތަށް މިސާލަކަށް 25,000 މިއޭ އަގަކީ. މަ މީ މިހާރު މިސާލަކަށް އެމްޑީޕީ މެމްބަރަކު. އިނގޭ ދެން އަހަރުންގެ އެންމެން ވެސް އެމްޑީޕީ. އެހެމަ އަހަރެން މި އިންނަނީ ޕެކޭޖް ހަދާފަ އަހަރުންގެ 25 ވޯޓު މި އަގެއް އަޅުވާފަ. އަގެއް ޖަހާފަ. އެހެމަ ޕީޕީއެމް މީހާ އައިމަ މި ބުނަނީ މި 25 ވޯޓު މިހާވަރޭ. އެމްޑީޕީ މީހާ އައިމަ މި ބުނަނީ މިހާވަރޭ. ދެން އެހެން ޕެކޭޖް ހަދާފަ އެމްޑީޕީ ޕެކޭޖް އިސްކަން ދީ، އެމްޑީޕީ މީހުން އެމްޑީޕީ ޕެކޭޖް އިސްކަން ދެނީ. ދެން އެ ގަންނަން ޖެހޭނެ. އެހެންދާ. ދެން އެއީ އަޅުގަނޑު ފެނުނު މަންޒަރު. އިނގޭ މުޅި ހުރިހާ އެންމެން ބައެއް ދިމަދިމާލުން ހަމަ މާލެއިން ވެސް، މާލޭގަ ހަމަ އެމްޑީޕީގެ ސަޕޯޓް އެންމެ ގަދަ އެއް ހިސާބުގަ އަޅުގަނޑަށް އިނގިގެން ހަމަ ޕެކޭޖް ހަދައިގެން ވިއްކި، ވޯޓު ވިއްކި ހަމަ އެމްޑީޕީ މެމްބަރުން، އެމްޑީޕީ ކެނޑިޑޭޓަށް. ކީއްވެގެން އަސްލު މިހެން މި ވަނީ؟ އޭގަ ވާގޮތަކީ މިސާލަކަށް މި އެންމެންނަށް ވެސް އިނގެނީ، މިސާލަކަށް އެމްޑީޕީ މީހާ އިހުލާސްތެރިކަމާއެކު ޕޮލިސީއަށް ވޯޓުލާން ވެގެން މި އިންނަނީ. އިނދެފަ މީނަޔަށް މިސާލަކަށް އެ ވޯޓު ލިބުނީމަ އެބަ ފެނޭ މަޖިލިސް ތެރެއިން ވެސް ކަމެއް ނުވާކަން. އެތާ ތަޅާފޮޅުން ހިނގާ ނޫނީ އެ ކުރިޔަކަށް ނުދޭ. ދެން މި ވާގޮތަކީ އެމީހާ މި ފެންނަނީ އަނެއްކޮޅުން އިދިކޮޅަށް ވޯޓުލީ މީހާ އޭނަ ވަރަށް ބައި ރުފިޔާ ނަގާފި އޭނަ އިންތިހާބު ތެރޭ މުއްސަނދި ވެއްޖެކަން. މެއި ބޮޑު ސީޒަނެއްކަން ދެން ތިމަންނަމެން އެއްޗިހި ހޯދަން ގެޔަށް ވެސް އެއްޗިހި އެތެރެކޮށްލަން. ނޫނީ ރުފިޔާގަނޑެއް ނަގާ އެއްބަޔަކު ނަގާދަން ފެނުނީމަ ދެން އަނެއްބަޔަކުސް ނަގާހިތް ވަނީ. ނޫނީ އެ ރުފިޔާގެ އަވާގެ އެންމެން ޖެހެނީ. އެއީ ވާގޮތަކީ. މާނައަކީ އެއްކޮޅުން އޭތި ފެއްޓީމަ ދެން ތިބި މީހުން ވެސް އެ ބޭނުން ވަނީ އޭތި އޭގެ މަފާއިން މުނި މަންފާއިން ހޯދަން އިންތިހާބު ތެރެއިން. ހަމަ އެމްޑީޕީ އާއިލާއިން ވެސް ބޭނުން ވަނީ ޕީޕީއެމް އާއިލާ ލިބޭ އެއްޗެއް ވެސް ތިމަންނަމެން ވެސް ލިބެން ޖެހޭނެ ކޮންމެސް އެއްޗެއް. ތިމަންނަގެ ވޯޓު ވެސް ނެތޭ ތިހެން ދޫކޮށްލެވޭކަށް. ތިމަންނަ ވެސް ބޭނުންވޭ ހަމަ ޕާޓީއަކަސް ތިމަންނަ ވެސް ބޭނުންވޭ ރުފިޔާ. ރުފިޔާ ހުރޭ ތިމަންނަ ވެސް ދޭނީ. ކިހިނެއް ވެގެންބާ އެގޮތަށް އެ ވިސްނަނީ؟ މިހާރު މިސާލަކަށް ތިބުނި އެއްޗެއް ހަމަ ވަރަށް ސާފު އެއްޗެއް. އިނގޭ އަނެއް މި އަނެކަކު ކުރާތަން ފެނުނީމަ ތިމަންނަ ވެސް ކުރަން ބޭނުންވަނީ ދެން މަޖިލިސް ތެރޭގަ ކަމެއް ނުވާތަން. ދެން އެކަމު ކަމެއް ނުވޭތަ މަޖިލިސް ތެރޭގަ؟ މަޖިލިސް ތެރެއިން ސީދާ ކަމެއް ނުވޭ ވެސް ނުބުނެވޭނެ ދޯ. ދެން އެކަމް މަޖިލިސް ތެރޭ މި ހިނގާދިޔަ ގޮތުން އެ މަޖިލީހާ މެދު ހަމަ އެންމެންގެސް އަނެއްހެން ބުނަންޏާ އުއްމީދެއް ނެތް. މުޅި މަޖިލީހުން ރަނގަޅު ކަންކަމެއް ކުރެވޭނެ ކަމަކަށް. މިސާލަކަށް ދެން އެމީހުންގެ އަމިއްލަ އެދުންތައް އެ އޮންނަނީ. އެމީހުންގެ އެލަވަންސްތަކާ މި އާއްމުންނަށް މި ފެންނަނީ އަބަދުވެސް ނެގެޓިވް ޕޮއިންޓްސް. މިސާލަކަށް ދައުރެއްގެ ތެރޭ މި ކިތައް ބިލްތޯ ފާސް ކުރަނީ މި އެއްޗިހި ބަލާނެ ބަޔަކު ނެތޭ. އެކަމް އޭގެ ބަދަލުގަ މަޖިލީހުގެ އެއްދުވަހު ތަޅާފޮޅީމަ ދެން މުޅި އަހަރަށް ވެސް އޮންނަނީ އެ ވާހަކަ. މަޖިލިސް އެންމެންނަކީ ތަޅާފޮޅާ ބަޔެކޭ. ގޮސް ގޮނޑިއަށް އަރާ ކޮޅަށް ތިބޭ ބަޔެކޭ. އެކަމް އެ ގޯސްކަންތައް އެބަދޭ ހަމަ. މަސައްކަތް ނުކުރެވިވެސް އެބަދޭ. އެކަމުސް އެ އަންނަންޖެހޭ ރަނގަޅު މަޖިލިސް ތެރެއިން އަންނަ ބަދަލުވެސް ހަމަ ފާހަގަކުރަންޖެހޭނެ. އެކަން މަޖިލިސް ތެރެއިން ވެސް ބަދަލެއް ގެނެވެމުންދާކަން ގަބޫލުވެސް ކުރަން ޖެހޭނެ. އެއީ ރައްޔިތުން މަޖިލީހާ މެދު އިތުބާރު ގެއްލުވާލީމަ އެހިސާބުން ދެން އެދަނީ މަޖިލިސް ވޯޓު ފައިސާޔަށް ވިކި. އިތުބާރު ގެއްލިއްޖެތަ؟ އަޅުގަނޑު ދެކެނީ ގެއްލިއްޖެ ކަމަށް. އެހެންތަ؟ ދެ އެހެންމަ މި އަހަރު މިސާލަކަށް، މި އަހަރުންނަށް ގާތްގަނޑަކަށް 2004 ވަނަ އަހަރު، 5 ވަނަ އަހަރު އެހާތަނަށް އަންނަންދެން މަޖިލީހަކީ އޮންނަ އެއްޗެއްކަމެއް ވެސް ނޭނގެ ދޯ އަބުއިކަމުން. އަބުއިކަމަށް އަބްދުﷲ ހަމީދު އިންނަވާނެ ދެން. ދެން އާއިލާ އެއްޗެއް ނުވޭ. އެ ވާހަކައެއް މިހާރު އެ އޮންނަ އެއްޗެއްކަން ނޭނގެ. ދެން އެހެންމަ އޭރުގަ ކަންތައްތައް ކުރީ ކިހިނެއްކަމެއް، އެތާ އެތެރެ ކަންތައްތައް ހިނގަނީ ކިހިނެއްކަމެއް ނޭނގެ. ދެން އަހަންނަށް ހިތަށް އަރަނީ، އަހަރެން ހިތަށް އަރަނީ އެންމެން ތިބޭނީއޭ މިހެން ދެން ވަރަށް ތިބެ ބަހައްޓާ އެއްކަލަ ނިދާފަ އިނދެގެން ވެސް އަތް ހިއްލާ ވޯޓު ދޭން ދޯ ޓޮކް ކިޔާ ހުރިހާ މެ އެއްފަހަރާ އެއްކެ މި ފެނޭ ނޫން. އަނެއް ނޯތް ކޮރިއާ ތަންތަނުގަ ބޭން ޖަހާއިރު އެ ހުންނަ ގޮތަށް ހަމަ ފައިތައް ވެސް. އަބްދުﷲ ހަމީދު އަތްޕުޅު ނެންގެވީމަ ދެން އެންމެން ނޫނީ އެންގެވީމަ އެންގެވި ގޮތަށް އެ ނިމުނީ. ނޫނީ އޭރު. ދެން އެހެންމަ މީހުން ބޭނުންވަނީތަ އެގޮތަށް އޮންނަން؟ މިސާލަކަށް އެހާ އަބުއިކޮށް އޮންނަން ބޭނުންވަނީތަ އެ އެއްކަލަ އެ ހިތްހަމަ ނުޖެހެނީ މީ؟ އޭގަ ވާގޮތަކީ މިހާރު އަބުއިކޮށް ގައުމު އޮންނަން ބޭނުން މީހުން އެބަ ތިބި. އަބުއިކޮށް އޮންނަ މިސާލަކަށް އޭގަ ބުނަންޏާ ބައެއް މީހުންނަށް ނަޝީދުގެ އަނެއްކަތި ކަމަކު ނުދޭ. މިސާލަކަށް އެ ނަޝީދު ވިއްޔާ ރާއްޖެތެރޭ ގޮސް އެންމެ އާދައިގެ މީހާގެ ބަދިގެޔަށް ވަދެވެސް އެގޭ ބަދިގޭގަ އޮންނަ މަސްކޮޅުން ވެސް މަސްކޮޅެއް އެބަ ކާލަ. ބޮނޑިބަތްކޮޅުން ކާލަ. އޭތި ބައެއް މީހުންނަށް މިސާލަކަށް އަޅުގަނޑުމެން ޒުވާނުންނަށް އޭތި ވަރަށް ސަޅި. އަޅުގަނޑުގެ ނަޝީދުގެ ވަރަށް ބޮޑު ފޭންނެއް. ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ނަޝީދު އެހާ ހިތްތިރިކޮށް އެކަން ކުރާތީ. އެކަމް ބައެއް މީހުންނަށް އޭތި ކަމަކު ނުދޭ. ބައެއް މީހުންނަށް ބޭނުންވަނީ ހަމަ ވެރިއެއްގެ ވަރަށް އަބުއި ސިފަ ހުންނަ. މިސާލަކަށް މި މައުމޫނުގެ ބްލެކް އެންޑް ވައިޓް މިސާލަކަށް ފޮޓޯތަކުން މައުމޫނުގެ އިންނަ މަޑު އަތް އިންނަ މިބުނަނީ އާއްމު އަނެއްކަތި މުނި މަޑު އަތްޕުޅެއްގެ ވެރިޔަކަށް ވާން ޖެހޭނެ މަޑުން ހަމަ މިހިން ގުޑިޔަސް ނުލާ ހިނގާ ރޮބަޓެއްހެން ހިނގާލާފަ. ދެން މިކަހަލަ ގޮތަކަށް މިބުނީ ވެރިޔަކު ހުންނަން ޖެހޭނެ. އެއީ ލޭބަލް ވެފަ ދިވެހިންނަށް މިބުނީ ދިވެހިންނަށް ވިސްނިފަ އިންނަނީ ވެރިޔަކު ވިއްޔާ ޖެހޭނެ ވަރަށް އަބުއިވާން. މިސާލަކަށް ބަލަމާ ދެން އެހެންވެއްޖެ އަބްދުﷲ ޔާމީން ހަމަ ވަރަށް އަބުއި ވެރި. އެއީ އަޅުގަނޑު ފެންނަނީ ދެން ބައެއް ޒުވާނުން ވެސް ހަމަ އެގޮތަށް އެ އަބުއިކަން ވެސް ބަލައިގަތީހެން. މިސާލަކަށް އަބްދުﷲ ޔާމީނު ހިޓްލަރު ހެދިފަ މިހިން އަތް ނަގައިގެން ދިޔައިމަ ވެސް ހަމަ އެ އަބުއިކަމުގަ ޒުވާނުން ބަލައިގަތީއޭ. ދެން އޭގަ އަޅުގަނޑާ ދިމާވި ބައެއް ޕީޕީއެމް ޒުވާނުން ބުނި މިސާލަކަށް އަބްދުﷲ ޔާމީނޭ ކިހާ ގަދަ މީހެއް ނޫން ހެއްޔޭ. މިސާލަކަށް ގައްޒާފީ ކަހަލަ ވެސް ވަރުގަދަ ބުނި އެކަހަލަ ގޮތަކަށް އިނގޭ. ވަރުގަދަ މީހެއް ގޮތުގަ އެގޮތަށް ޒުވާނުން ނަގަނީ. މިސާލަކަށް ހިޓްލަރުގެ އަނެއްކަތި ޖަހައިގެން އަތްމައްޗަށް ނަގައިގެން ކިހާ ވަރުގަދަ ނޫން ހެއްޔޭ އޭނަ. ނަޝީދު އުޅެނީ މިސާލަކަށް ގޮސް އާދައިގެ މިހިން މިހިން މިހިންނޭ ދޯ. އޭނަގެ ބުއްޓެއް ނުވޭ އަނެއްކަތި ޝަހުސިއްޔަތު. ދެން އެ މީހުން އަޅުގަނޑަކަށް ނޭނގޭ ޝަހުސިއްޔަތޭ މާނަ ކުރަނީ ކިހިނެއްކަން. މީހުންނަށް އަބުއި ގޮތްގަނޑު އެބަހުއްޓޭ އޭނަގެ. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވިސްނުމުން ވިސްނާ ދިވެހިންނަށް ހަމަ އެންމެ ރަނގަޅު ކެނޑިޑޭޓެއް އެހެރީ ލިބިފަ ވެރިޔަކަށް މިބުނީ ރައީސަކަށް. އަބްދުﷲ ޔާމީން ހަމަ ދުއްޔެއްގެ ތެރޭގަ އިންނަވާނެ. އެ ރައްޔިތުންނަކަށް ނުފެންނާނެ ދެން. އެ ރައްޔިތުން ބޭނުންވަނީ ކަމެއް ނުވިޔަސް އެ އަބުއިކަން ފެންނަ. އަބުއިކަން ޖެހޭނެ އިންނަން. އެ ވެރިކަމުގަ އެ ދުލިގަނޑު އިންނަން ޖެހޭނެ އެގޮތަށް. އިނީމަ ދެން ރައްޔިތުންނަށް ނިމުނީ އެ ކަމެއް ނުވިޔަސް އެ އަބުއިކަމާ އެކަންކަން ރައްޔިތުން ބޭނުންވަނީ. މިބުނީ ދެ އެ ފެނުނީތާ އެހެންކަމަށް ބޭނުން ވަނީ. އެ އަބުއިކަން ބޭނުން ވަނީ. އެހެން ދެ އެގޮތަށް ނިމުނީ. އޭތި ބަދަލުވޭތަ އެބަ؟ އޭތި އެ ވިސްނުން. އޭތި ބަދަލު ވެގެން، އޭތި ބަދަލު ވި. މިހާރު އެކަން ނިމުނީ. މި ބުނާ އެއްޗަކީ އޭގަ ދެކޮޅުވެސް ބަލައިގަންނަ ރައްޔިތުން އެބަ ތިއްބޭ. މިސާލަކަށް ނަޝީދުގެ އެ ގޮތް ބަދިގެއަށް ވަދެ މަސްކޮޅު ކާލާ ކެއުން އޭތި ބަލައިގަންނަ ނޫނީ އެ ވެރިޔަކު އުޅެން ޖެހޭނެ ގޮތަކީ އެވެސް ގަބޫލު ކުރާ ބައެއް އެގޮތަށް ކަމަށް. އަނެއްބަޔަކީ ހަމަ މައުމޫން އަބްދުލް ގައްޔޫމް ހަދާހެން ރަށަށް ފައިބާފަ ހަމަ ކާރު ގެނެސް ދާގޮތަށް ރަށު އޮފީހަށް ގޮސް ރަށު އޮފީހުން ފަރިއްކުޅުއްވައިގެން އެތަނުގަ ބޮޑު ޖާފަތެއް ބާއްވައިގެން ދެން ދާގޮތަށް ގޮސް އެނޫނީ އަތޮޅުގެއަށް ވަދެ ނިދާލާ ރައްޔިތުންނާ ބައްދަލުކޮށް މިޔަސް ބައެއް ރައްޔިތުން ބޭނުންވޭ. އެބަ ބައެއް ރައްޔިތުން ގަބޫލުކުރޭ ވެރިޔަކު ހުންނަން ޖެހޭނެ އެގޮތަށް ކަމަށް. އާއްމު ރައްޔިތުންނާ ހިސާބަށް އެހެން އައިސްގެން ނުވާނެ ކަމަށް. ދެން އަނެއްބައި މީހުންނަށް މި ވާގޮތަކީ ނަޝީދު އެގޮތަށް ކަންތައް ފުރަތަމަ ކުރެއްވި ނަޝީދު މިބުނީ އެގޮތަށް އާއްމުންނާ ގުޅިގެން ހިތްތިރިކޮށް. އެހެންމަ ނަޝީދު އެގޮތަށް އުޅެފިއްޔާ އެ ވާނެ އަނެއްކާ ތިމަންނަ ނަޝީދު ކޮޕީ ކުރީއޭ. އެހެންމަ ދެން އެހެން އުޅޭކަސް އަނެއްބައި މީހުންނަކަސް ނުކެރޭ. ދެން އެކަހަލަ ގޮތެއް މި ވަނީ. އެހެން. މިހާރު ކޮންބައެއް ބޮޑުވަނީ ތި ދެ ވިސްނުމުގެ ތެރެއިން؟ ދެން ޒުވާނުން ބޮޑަށް އޮތީ ހަމަ އަޅުގަނޑު އަދިވެސް ބުނާނަމަ ހަމަ އެމްޑީޕީ ކޮޅުގެ. އެމްޑީޕީ ނޫން. މި ދެ ސްޓައިލް އޮފް ސްޓައިލް ހަމަ ބުނަންޏާ ހަމަ ގިނަ ޒުވާނުން ހަމަ ގަބޫލު ކުރާނެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ގަބޫލު ކުރަނީސް ހިތްތިރި މި ޒުވާނުންނާ ގުޅޭ ނަޝީދު އުޅޭ މިސާލަކަށް ރާޅުގަނޑަށް ވެސް ދިޔައީ ރާޅާ ވެސް އެޅި. ޝޯއެއްގަ ވީމަ ލަވައެއް ކިޔާލި، ބޮޑުބެރަށް ވީމަ ނަށާލި. އަޅުގަނޑަށް ހަމަ ރީތި އެ ހުރިހާ އެއްޗެއް. ބައެއް މީހުން މިސާލަކަށް ނަޝީދު ބޮޑުބެރަށް ޑާންސް ކޮށްފަ ވީޑިއޯއެއް ދެން ކޮންމެސް ގޮތަކުން ލިބިގެން ފޭސްބުކަށް ލާފަ ދެން މިދެން ވެރިއެއް އުޅޭ ގޮތް ހެއްޔޭ. ދެން އަޅުގަނޑަށް ހަމަ ރީތި ހަމަ ވެރިން އުޅެން ޖެހޭނެ އެހެން. ހަމަ ރައްޔިތުންނަށް އެއީ ދިވެއްސެއް، ދިވެހިންނަކީ ބޮޑުބެރު ޖަހާ އުޅޭ ބައެއް، ނަށާ އުޅޭ ބައެއް. ހަމަ ދިވެހިންގެ ވެރިޔާސް ހަމަ އެގޮތަށް އުޅުނީމަ މިސާލަކަށް އެއީ އަބަދު ކުރާ ކަމެއް ނޫން ހަފްލާއެއްގަ. އޯކޭ. އޭގަ ކޮބާތޯ އޭގެ މައްސަލަޔަކީ؟ ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވީމަ ވާހަކަޔަކީ ހަމަ މަޖާކޮށްލުމެއް ވެސް ނެތީތޯ ހަމަ މި ބުނާހެން ހަމަ އަބުއި ކަމުގަ މިހެން މިއުޒިކް މިސާލަކަށް ބޮޑުބެރު ޖެހީމަ ހަމަ ގޮނޑިއެއްގަ މިހެން ކަރުނަގައިގެން އިންނަންވީ ރައީސުލްޖުމްހޫރިއްޔާ ކިޔާ. އޭގަ މުޅި އަތްޖަހާލާފަ ނަށާލާފަ ބައިވެރިވުން އެއީ ހަމަ ނެތްކަމެއް ގޮތަށް މި ބަލަނީ. އެ ކޮބާހޭ އޭގަ ބައިވެރިވުމުގެ މައްސަލަޔަކީ؟ ދެން އޭގަ ހަމަ ވިސްނުމުގެ މައްސަލައެއް އުޅެނީ. އޯކޭ، މިހާރު އަހަރެން މި ލޫކަސް ތި ދައްކާ ވާހަކަތައް އަހަރެން ވަރަށް އަޑުއަހާ ހިތުން މި އިންނަނީ. އެހެންވީމަ ދެން އަހަންނަށް މި ވާގޮތަކީ އެއްކަލަ މި ބައިވަރު ވާހަކަ ހުރީމަ ކުޑަކޮށް އެބަ މި ސުވާލެއް ކޮށްލާފަވެސް އޭގެ މާ ދުރުގަ އުޅެފަ އަނެއްކާސް މި އަނބުރާ މި ޖެހެނީ ސުވާލު ދާން. މިހާރު މަގޭ ވާހަކަޔަކީ ދެން ތި ބުނިން ދޯ މި އެމްޑީޕީ ބަލިވެއްޖެހޭ މާ އެހީ ދޯ. ދެން ތި ބުނި ދެން އެއްގޮތަކުން ބަލާއިރުގަ ބައްޔެއް ނުވޭ. ދެން އޯކޭ. އަނެއްގޮތަކުން ބަލާއިރުގަ؟ އަނެއްގޮތަކުން ބަލާއިރު ހަމަ ދެން މަޖިލިސް އިންތިހާބަށް ބަލަމާ. ނޫނީ އަނެއްގޮތަކުން ބަލާނަމަ އެ ބަލި ވީކަމަށް ބަލަމާ، ދެން ތިން ބަލި ވީކަމަށް އަޅުގަނޑުމެން. ދެން އެއީ ކަމެއް ބަދަލު ކުރޭނެ ގޮތަށް ވިސްނާގެން މިބުނީ އަޅުގަނޑުމެން ބައްޔެއް ނުވޭ ފޭރިގަތީއޭ އެހެން ވިސްނާގެން ތިބެ އަޅުގަނޑަށް ހީވަނީ އެ ކުރިޔަކަށް ނުދެވޭނެހެން. ނޫނީ ބަޣާވާތެއްގެ ތެރޭގަ އޮތީއޭ. ދެން ބަޣާވާތުން ނުނެއްޓި އަދިވެސް ގާތްގަނޑަކަށް މީގެ 35 އަހަރު ފަހަށް ދާއިރުވެސް ބަޣާވާތުގެ ވާހަކަ ދައްކާލަ ދައްކާލަ އެހެން ތިބެ ކުރިޔަށް ނާރާނެ. ދެން މިސާލަކަށް އަޅުގަނޑަށް ފެންނަނީ ދެން ބަޣާވާތުގެ ވާހަކަ މިބުނީ އެ ވާހަކަ އަޅުގަނޑުމެން ދެން މިހިސާބުން ހުއްޓާލަން. އެއީ މިސާލަކަށް މިބުނީ އަބަދު އެ ވާހަކަ ނުދައްކަން. އަޅުގަނޑު އެންމެންވެސް ގަބޫލު ކުރޭ ކުރީ ބަޣާވާތެކޭ. އެކަމު މިސާލަކަށް އަމީން ދީދީ ވައްޓާލައިގެން ދިޔައީ އަވަހާރަކޮށްލައިގެން. އެ އެންމެންވެސް ބޭނުންވަނީ އިންސާފު. މާނަޔަކީ މިހާރު އަމީން ދީދީ އަވަހާރަކޮށްލިތާ އެތައް އަހަރެއްވީ. އަދިވެސް ރައްޔިތުންނަކަށް ހަމަގައިމުވެސް އޭގަކަށް އިންސާފެއް ނުލިބޭ. އޭގެ މާނަޔަކީ އެހިސާބުން ދެން ހުރިހާ ކަމެއް ހަނދާން ނައްތާލާފަ ނޫނީ އޭގެ ތާށިވެގެން އަޅުގަނޑު ތިބެންވީތޯއޭ ނޫނީ ކުރިޔަށް ދާންވީތޯއޭ. ބަޣާވާތްވެސް އެހިސާބަށް ބާއްވާފަ ހިނގާށޭ ދެން ހުރި ކަންކަމާ ކުރިޔަށް ދާން. އަޅުގަނޑު ކޮންމެސް ދުވަހަކުން އަދި އޭގެ އިންސާފު ލިބޭނެ. އެގޮތަށް ވިސްނާގެން ކަންނޭނގެ ކުރިޔަށް ދާންވީ. މިހާރު މި އަހަރެން އެއްޗަކުން ކީމޭ މި ކޮންމެސް ދުވަހަކުން ކަމެއް ކުރަން ނިންމާފިޔާ އޭގެ މާނަޔަކީ އެ ނުވިއްޔޭ. އަޅުގަނޑު ބުނީ އިންސާފު ލިބޭނެ ކަމަށް އެ މަގުތަކަށް މަސައްކަތް ކުރަންވީ. އޯކޭ. އެހެން އޯކޭ، ތިން ބަލި ވީ މީ ދެން. އެހެންވީމަ މިހާރު މި ތިން ބަލި ވީ ވާން ޖެހުނު ސަބަބުތަކެއް އެބައޮތްތަ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ ޕާޓީގެ، ޕާޓީއެއް ގޮތުގަ. ޕާޓީ އަޅުގަނޑުމެން މައްސަލަތައް ހަމަ ވާހަކަ ދެއްކި ގިނަ މީހުންނާ މިސާލަކަށް ޕާޓީއާ އާންމު މެމްބަރުން އޮންނަ ގުޅުން ވެސް ކުޑަވި. ދެން އެގޮތަށް މިސާލަކަށް މަޖިލިސް އިންތިހާބަށް ބަލަންޏާ ހަމަ މައްސަލަތައް އެދަނީ މިސާލަކަށް ޕްރައިމަރީގަ ބަލިވާ މީހާ އަނެއްކާ ނުކުމެ ވާދަކުރުން އެމްޑީޕީ ކެންޑިޑޭޓަށް. ނޫނީ އެމްޑީޕީގެ ދާއިރާތަކުގަ އިސްކޮށް ތިބި މީހުން އެބަ ތާއީދު ކުރޭ މިސާލަކަށް ޕީޕީއެމް ކެންޑިޑޭޓަށް. އެންޑޯސް ކޮށްގެން އެމީހުން މަސައްކަތް ކުރޭ އޭނަ ނަގަން. ހަމަ އެގޮތަށް އެކަންތައް އެދަނީ ދޯ. މިބުނީ އެގޮތަށް ބޮޑަށް މައްސަލަ މިޖެހޭ ހިސާބަކީ ޕްރައިމަރީ ނަގަން ބޭނުންވާ މީހާ ނުނެގުނީމަ ދެން މިދަނީ އިދިކޮޅު ޕާޓީއާ ގުޅިގެން އެކޮޅަށް. ދެން އެމްޑީޕީގަ މި ވޯޓު ދެނީ އެމްޑީޕީއަށް އިހުލާސްތެރި އެތިބޭ މަދު މީސްކޮޅު. އެ ވޯޓު ދިނީމަ ދެން މިބުނީ އެމްޑީޕީގެ ތެރެއިން މިސާލަކަށް ބަލަމާ ބާ އަތޮޅު ތަސްމީނު ޕްރައިމަރީ ކާމިޔާބު ކުރެއްވީމަ ދެން ތިބި އެންމެން ދިޔައީ އަނެއްކޮޅަށް. މިބުނީ އަޅުގަނޑަށް އެނގޭ އެމްޑީޕީގެ ކައުންސިލަރުންނާ ނޫނީ ދާއިރާތަކުގެ އިސްކޮށް ތިބި މީހުން ވެސް މި ކެމްޕޭން ކޮށްދިނީ ޖޭޕީއަށް. މާނައަކީ ތަސްމީނު ދޫކޮށްލި އެ ހިސާބު. އެ ހިސާބުން ތަސްމީނު ދޫކޮށްލާފަ ޖޭޕީއަށް ކެމްޕޭން ކުރީމަ އެމްޑީޕީގެ ވޯޓުކޮޅު ގޮސް އެއްފަޅި ތަސްމީނުއަށް މި ލިބުނީ. މާނައަކީ ޕާޓީ ލައިނުން ޕްރައިމަރީ ކާމިޔާބު ކުރާ ހިސާބުން އެ ކެންޑިޑޭޓަކު ނަގަން އެބަ ޖެހޭ އޭނަޔަކީ މަސައްކަތް ކުރަން. އެއީ ޕާޓީއެއްގެ ފިކުރު ބަލައިގަނެގެން ތިބެންޏާ ވަކި މީހަކު ޕްރައިމަރީ ކާމިޔާބު ކުރީމަ އޭނަ ފަހަތު ތިބެފަ އަނެއް މީހާ ކާމިޔާބު ކުރީމަ ދޫކޮށްލާފަ އިދިކޮޅު ފަރާތްތަކާ ގުޅި މުޅި ކެމްޕޭނު ފަނިކޮށްލާ. ދެން މިހެން މިގޮތަށް ކަންތައް ކުރާ ގޮނޑިތައް އެ ގެއްލިގެން އެދިޔައީ. މިހާރު މި މައްސަލަ އިނގޭ ތިބުނި މައްސަލަ. މި ޕާޓީގެ ލީޑަޝިޕް ނޫނީ ޕާޓީގެ އަސާސީ ގަވާއިދަށް ބަދަލު ގެނެސްގެން ރަނގަޅު ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ މިހާރު އަހަރެންނަށް މި ހީވަނީ އަސްލު މިއުޅެނީ މީހުންނަށް މި ޕާޓީ އަކީ ކޮން އެއްޗެއްކަން އެހާ ބޮޑަށް ވިސްނިގެން ބާވޭ، ނުވިސްނިގެން ބާވޭ މިއުޅެނީ. މިހާރު މިސާލަކަށް އަހަރެން މި އެމްޑީޕީ މެމްބަރެއް ވެއްޖިއްޔާ، އަހަރެން އެ ފޯމުގަ ސޮއިކުރާ ހިސާބުން މާ އެބަ ގަބޫލު ކުރަން ޖެހޭ ދޯ ކަންތައްތަކެއް. ހަމައެކަނި އަހަރެން ސޮއެއް ނޫން ދޯ ކޮށްލާނީކީ. އަހަރެން އެބަ އެއްބަސްވޭ ދޯ އެ ޕާޓީގެ އަސާސީ ގަވާއިދުގަ އޮތްގޮތަށް ކަންތައްތައް ކުރާށޭ. ދެން އެ އަސާސީ ގަވާއިދުގަ އެބައޮވޭ ދޯ މި ކެންޑިޑޭޓަކީ ކާކު ކަމާ، ޕްރައިމަރީ ބާއްވާ ކަމާ ހުރިހާ އެއްޗެއް. ދެން މީގެ މި ދަނީ މިއުޅެނީ މި ވިސްނުމުގެ މައްސަލައެއްތަ މިއުޅެނީ މި ކިހިނެއްބާ މި ވަނީ؟ އަދިވެސް ރައްޔިތުންނަށް މި ފިކުރަކަށް ވޯޓު ދިނުމުގެ މި ވިސްނިފަ ނެތީ އޭތި ބޮޑަށް. އެކަމަކު ރައީސް ފިކުރެއް ބަލައިގަނެ ފިކުރަކަށް ނޫނީ ޕޮލިސީތަކަކަށް ވޯޓު ދިނުން އެ އަދިވެސް ނެތޭ ބޮޑަކަށް މި ރާއްޖެ. ރައީސް ނަޝީދު ވިދާޅުވި އެކަމަކު މި އަނެއް އެންމެ ފަހުން ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ މި ވިދާޅުވިއޭ މިއުޅެނީ ފަލްސަފާ ނޭނގިގެނެއް ނޫނޭ މިއުޅެނީއޭ. މީހުންނަށް ތިމަން އެބޭފުޅާ ގަބޫލެއް ނުކުރައްވާ ކަމަށް މިހާރު މީހުންނަށް ނޭނގިގެނެއް ނޫންކަން މިއުޅެނީ. ކީކޭބާ އޭގެ މާނައަކީ؟ ކިހިނެއް؟ ދެން އޭގެ މާނަ އަޅުގަނޑަށް ނަޝީދު ދެއްތޯ އެނގޭނެ. ދެން އަޅުގަނޑަށް ހީވަނީ އޭގެ އެ ވާހަކަ މިހާރު ފިކުރު ފަހަރެއްގަ ތިބުނީ އެމްޑީޕީގެ ފިކުރު ރައްޔިތުން އޮތީ ފިލާފައޭ. މުޅި ރައްޔިތުންނަށް އިނގޭ ފިކުރު އެމްޑީޕީގެ. އިނގޭ ބާ؟ އެ ދެން މަވެސް މި އަހަނީ. ހަމަގައިމުވެސް އަޅުގަނޑަށް އެމްޑީޕީ ފިކުރު ފެންނަ ގޮތް މީ ނޫނީ އަޅުގަނޑާއެކީ އުޅޭ ޒުވާނުންނަށް. އެއީ އެމްޑީޕީގެ ފިކުރަކީ މިނިވަންކަމަށް އަނެއް މަސައްކަތް ކުރާ ފިކުރެއް. މިސާލަކަށް ގަލަމުގެ މިނިވަންކަން، ދުލުގެ މިނިވަންކަން، އެއީ އެންމެ ބޮޑަށް އެމްޑީޕީން ވަކާލާތު ކުރާ އެއްޗަކީ އަބަދުވެސް ކުރި އެއްޗަކީ. އަޅުގަނޑުމެން ބޭނުންވާ މިނިވަން މާހައުލު މިތާ ގާއިމް ކޮށްދިނުން. އެއީ އެމްޑީޕީގެ ފިކުރެއް ކަމަށް އެންމެންވެސް ބަލައިގަނެފަ މި އޮންނަނީ. ދެން އޭގެ މިނިވަންކަމު ވާހަކަ ދައްކަންޏާ، ދެން މިހާރު ދެއްކޭނެ އެއް ވާހަކައެއް އެއީ. މިސާލަކަށް އަހަރުމެން ކޮފީ ބޯކަށް ނެތް މިހާރު ދެވޭކަށް ރޭގަނޑު. މިބުނީ 1 ޖަހާއިރު ބަންދުކުރޭ އެބަ. ދެން އެމްޑީޕީގެ ސިޓީ ކައުންސިލުން އެކަން ބަދަލުކުރަން މަސައްކަތް ކުރީމަ ސަރުކާރުން އެބަ ހުއްޓުވާ ތިކަމެއް ނުކޮށްދެވޭނެ. މާނައަކީ ވަކި ޒުވާނުން، ބައެއް ޒުވާނުންގެ އަމަލުތަކުގެ ސަބަބުން އެންމެންނަށް މީތި ކީއްވެހޭ އަންނަންވީ؟ ބައެއް މީހުން ވަޅިޖަހާ ކަންތައް ކުރީމަ، ހުރިހާ ޒުވާނުންނަށް ކޮފީ ބުއިމުގެ ފުރުސަތު ބަންދުވަނީ ކީއްވެގެންހޭ؟ އޭގެ ބަދަލުގަ އެ ވަކިވަކި އެ ޒުވާނުން ނަގާ އިސްލާހު ކުރަން ނުތަ؟ އެންމެންނަށް ކީއްވެގެންތޯ އެކަން ޖައްސަނީ؟ މިސާލަކަށް އަޅުގަނޑުންނަށް ހަމަ ކޮފީ ބޮވޭނެ އެއްވެސް ގޮތެއް ނެތް ދަންވަރު. ދެން ކިހިނެއްތޯ ހަދަނީ ދެން؟ ދެން އަނެއް، ދެން ބައެއް އެހުންތެރިން ހިތަށް އަރާފާނެ ދެން އެވަރަކުން ކޮފީ ބޯން ވެއްޖެ ހެއްޔޭ ދަންވަރު؟ ކީއްވެހޭ ގޭގަ ނުބޮވޭނީ؟ ކީކޭ ބުނާނީ؟ ދެން އަހަންނަށް އެއްބަސްވާކަށް ނުޖެހޭ އިނގޭ. ދެން ހަމަ، ދެން ގޭގަ އިނދެގެން ކޮފީ ބޮންޏާ ދެން ކީއްކުރަންތޯ މި ކެފޭތަކާ އެއްޗެހި ހަދަނީ؟ ހަމަ ގޭގަ އިންނަންތޯ ދަވާޒާ މެޝިނެއް ހިފައިގެން ގޮސް ގޭގަ ހަމަ ކޮފީ މުގުރާފަ ކޮފީ ބުއީމަ ނިމުނީ. އަޅުގަނޑު ބޭނުން ޒުވާނުން އެއްވެ އެއްތާގަ ހަމަ ރޭގަނޑުސް ތިބެލަން. ރޭގަނޑުސް ވާހަކަ ދައްކަން ތިބެން. ނޫނީ މިސާލަކަށް ބުނަންޏާ ލަވައެއް ކެފޭތަކުން ލަވަ ޖަހާ ލަވަ މިއުޒިކްގެ ތެރެއިން އެހެން ތިބެ، ހިޔާލު ބަދަލުކޮށް ވާހަކަ ދައްކާލަން ބޭނުންވޭ ކޮންމެ ރެޔަކުވެސް. ކޮންކަމެއްތަ ކުރަނީ އެ ކޮފީ ބޯން ތިބެގެން؟ ދެން އޭގަ ހަމަ އަންނާނެ ހުރިހާ ވާހަކައެއް. އެހެން އެއްދުވަހު ހަމަ ކޮފީއެއް މިތަނަށް ގެންނަންވީނު. ދެން ކޮފީ ހަމަ އެއްކޮށް ނިންމާފަ ބުނީ ކޮފީގެ ވާހަކަ ހަމަ މިތަނުން ގެންނަ. ކޮފީގެ ދާ ހުރިހާ ވާހަކަ އަންނާނު ދޯ. މައްސަލައެއް ނެތް، ހަމަ މިތަން ޖެހޭނެ ކުޑަކޮށް ބަދަލުކޮށްލަން. މި މާހައުލު، މި މައިކުތައް ފޮރުވަން ޖެހޭނެ ދޯ. ނުފެންނަ ގޮތަށް ބައިންދައިގެން ތާ ތި ވާހަކަ ދެއްކޭ. އަސްލު ކޮފީ ބޯއިރުގަ މި ދައްކާ ވާހަކަ. އެހެންނޫނީ އަހަރު ހިނގައިދާނެ މައިކު ހިފައިގެން ގޮސް ހަރުކޮށްލަފާނަމޭ އަނެއް ކެފޭގަ ގޮނޑިތަކުގަ ނުފެންނަ ގޮތަށް. އެހެންވީމަ އާދެ އަހަރުމެންގެ މި ކަޅުސައިބޯ ޕާޓީއަކަށް އަންނަން. އެހެން. އަހަރެން މި ހިތަށް އެރީ ކޮން ވާހަކައެއް ބާވޭ ދައްކަނީ. އިނގޭ. ދެން ބައެއް އެއްދުވަހު އަހަރެން ވަން ރެސްޓޯރެންޓެއްގަ އިން ޖަހާފަ މި ކަރުދާސްގަނޑެއްގަ ހިއްޕާފަ މިތާނގަ މި ހުތުރު ބަހުން ވާހަކަ ނުދެއްކުން އެދެމޭ. ދެން އަނެއް މި ފަޔާ އެއްޗިހި އަތާ އެއްޗިހި މި ފަޔާ މޭޒަށް ނުނެގުން އެދެމޭ ކިޔާފަ. ދެން އަހަރެން ހިތަށް އެރީ އަނެއްކާ މިތަނަށް އަންނަ ޒުވާނުން ކޮންކަހަލަ ބާވަތެއްގެ ވާހަކަ ދައްކާތީ ބާވޭ އެ ރެސްޓޯރެންޓުގެ ގޮތަށް ނޯޓިސް ހިއްޕާފަ އިނީ. އަސްލު ހަމަ ފާހަގަކުރޭ ވަރަށް ފަހުން ވެސް ހަމަ މާލޭ މި ކެފޭއަކުން އަޅުގަނޑު ކޮފީއަކަށް އިންދާ ހަމަ ތައިލެންޑް ވޭޓަރެއް ހުރީ. ދެން އެތާ ތިބި ޒުވާނުން ގުރޫޕެއް ދެން އަނެއްހެން ބުނަންޏާ އަނެއްކަހަލަ ޒުވާނުން މި ބުނީ. ހުން، ދެން އެކަހަލަ ޒުވާނުން. އެކަހަލަ ޒުވާނުން. ހަމަ ތިބެފަ ވޭޓަރު ގަޔަށް އަންހެން ވޭޓަރެއް އެ ތައިލެންޑް އޭނަގެ އަތްލާ ހިސާބަށް ދިޔަ. މިސާލަކަށް ދެން އޭނަ ވާހަކަ ދައްކާ ގޮތް އޭނަ އަނގަ އޮޅޭތީ އެޔަށް ހަޖޫ ޖަހާ އޭނަ އެއްޗެކޭ ބުނީމަ އެންމެން މި ހޭން ފައްޓާ. އެންފަހުން ގޮސް އޭނަ މޭ މައްޗާ ދިމާއަށް އަތް ދިޔަތަން ވެސް އަޅުގަނޑަށް ފެނުނު. މީ ހަމަ ހިނގާ ކަންކަން ދޯ. އެހެންވީމަ ދެން އެކަހަލަ އިއުލާނުސް ޖަހަން ޖެހޭނެ ކަމަށް ފެންނަނީ އެގޮތަށް ދަންޏާ. އެހެން ވާނެ ދޯ. ކޮންމެއަކަސް މި އަނެއް ދެން ތި މި އަހަރުންނަށް މި ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން އިނގޭ. މި ހިތަށް އަރަނީ މި މިނިވަންކަން ދޯ. އެންމެންނަށް ވެސް އިނގޭ ދޯ؟ އިނގޭތަ؟ މި އެމްޑީޕީގެ ފިކުރަކީ މިނިވަންކަން ދިނުން ކަން. އެ ވިސްނިފަ އެބައޮތްތަ؟ ދެން އެ ވީގޮތަކީ އެ ވިސްނުން ބައެއް މީހުން މި، ދެން މި ދަނީ ތަފާތު ވާހަކައަކަށް. ބައެއް މީހުން ލޭބަލް ކުރީ މިނިވަން ފިކުރަކީ ނޫނީ މިނިވަން ވިސްނުމަކީ އެއީ ލާދީނީ ވިސްނުމެއް، ލާދީނީ ފިކުރެއް. އެ ކޯޗެއް ލާދީނީއަކީ؟ ލާދީނީ އަޅުގަނޑަކަށް ވެސް ނޭނގެ ކޯއްޗެއް ކަމެއް. އޭގަ އަޅުގަނޑަށް ފެންނަ ގޮތުން އެއީ މިނިވަންކަމަށް ނޫނިއްޔާ އެ އަނެއްހެން ބުނަންޏާ މިނިވަންކަމަށް ލޯބިކުރާ މީހުންނަކީ، ނޫނީ ފްރީޑަމްއަށް ލޯބިކުރާ މީހުންނަކީ، ދެން ތަންކޮޅެއް އެންމެންނަށް ހަމަހަމަ ފުރުސަތު ދޭން ބޭނުންވާ މީހުންނަކީ އެއީ ލާދީނީ މީހުން ކަމަށް މި އޮންނަނީ މިތަނުގަ. މި ސޮސައިޓީގެ ލޭބަލް ވަނީ އެހެން. މިސާލަކަށް ތަންކޮޅެއް އޯޕަންކޮށް ވިސްނާ މީހުން. އެކަހަލަ އެންމެންނަކީ ވެސް ހަމަ ލާދީނީ މީހުން ނޫނީ އަނެއްހެން ބުނަންޏާ ދެން ކަންކަމާ ގިނައިން ސުވާލު ކުރާ މީހުން މިވެސް ދެން ލާދީނީ ބައެއް. ދެން ހަމަ ލާދީނީގެ މާނަ އެބަޖެހޭ ދެން ތަންކޮޅެއް ރަނގަޅަށް ލިޔެލަން މިހާރު ރަދީފުގަ. އެނގެން ޖެހޭ ދޯ؟ ރަދީފުގަ އެބައިންތަ މިހާރު ލާދީނީ ލާފަ؟ ނެތޭ، ނެތޭ. ނެތް. ހަމަ އެންމެން ކިޔަނީ އެކި އެއްޗިހި. ދެން އަހަންނަށް މި ހީވަނީ ލާމަސީލު ވެއްޖެއްޔާ މިސާލެއް ނެތް. މިސާލެއް ނެތް. لا إله إلا الله ވެއްޖެއްޔާ ﷲ މެނުވީ އިލާހަކު ނެތޭ. ލާދީނީގެ މާނަ ދީނެއް ނެތް. ދީނެއް ނެތޭ ނޫން. އޭގެ ދެން އެހެން އިތުރު މާނައެއް އަހަންނަކަށް ނުފެނޭ. އަޅުގަނޑުމެންނަކީ ހަމަ ދީނެއްގެ މަތީގަ ތިބި ދިވެހި އިސްލާމް ރައްޔިތުން. އެހެންވީމަ އެމްޑީޕީގެ 50,000 މެމްބަރުންނަކީ ނޫނީ 60,000 މެމްބަރުންނަކީ ލާދީނީ މީހުންނޭ ބުނެވޭނެ ކިހިނެއްތޯ؟ މި މެސެޖެއް ކިޔާލަންތަ އަޅެ؟ އެހުންތެރިޔަކު ފޮނުވާފައި. އެމްޑީޕީގެ ޕޮލިސީތަކުގެ ސަބަބުން ރައްޔިތުންގެ ޖީބަށް ތަނަވަސްކަން ގެނެސްދޭ އިޤްތިޞާދީ ޕްލޭން ރަނގަޅަށް ވަށާ ޖެހޭ ގޮތަށް ދިރާސާ ކޮށްލީމަ ސާފު ވާނެ ކަމަށް މިއޮތީ. އިނގޭ. މިހާރު އަހަރެން މި ހިތަށް އެރީ މި ރައީސް މުހައްމަދު ނަޝީދު އެބަ ވިދާޅުވިއޭ މި ޕްރެސް ކޮންފަރެންސްގަ މި ފަލްސަފާ ސާފުވެގެން ނޫނޭ މިއުޅެނީ. އަހަންނަށް ހީވަނީ މިހާރު މި ވިދާޅުވި އެއްޗެއްގެ މާނަޔަކީ މިހާރު މިނިވަން ކަމަށް، އެމްޑީޕީއަކީ މިނިވަން، އެމްޑީޕީގެ ފަލްސަފާ ސާފުވެގެން ނޫން ކަމަށް މިއުޅެނީ. އެންމެންނަށް އިނގޭ އެމްޑީޕީގެ ކޮން އެއްޗެއް ކަން ދޯ. ދެން އެކަމަކު މި އަނެއް ކުރިން މި ލުކާސް ތިބުނީ އަނެއް މި ޕާޓީގެ ފިކުރު، ޕާޓީ ފިކުރު އެ ސާފު ނުވާތީ މިހާރު މި މީހުން މި އެއްކަލަ އެމްޑީޕީގެ ހުންނަ މީހާ ވެސް ޕީޕީއެމް ޕާޓީ ފިކުރު ސާފު ނުވާއްޗެއް ނުވޭ. ފިކުރުގެ ބަދަލުގަ އެއަށްވުރެ އެހެން ކަންކަން އިސްކުރާ. ޕާޓީ ހިނގާ ގޮތް ދޯ؟ ޕާޓީއަކީ ކޮން އެއްޗެއް ކަން ދޯ؟ ޕާޓީ މިބުނީ ޕާޓީގެ ހިންގުމުގެ ނިޒާމުގެ ތެރެއިން ވެސް މި އާއްމު މެމްބަރުންނަށް ވަދެވޭނެ ކަން ވެސް ނޭނގެ. ނޫނީ އެއީ ދުރު އެއްޗެއް ކަމަށް ބަލާގެން އެގޮތަށް ވެސް މަސައްކަތް ކުރަނީ. އެހެން ވަނީ ދޯ. މިއަދު އަނެއް އަހަރުން މި ޕްރޮގްރާމަށް އަސްލުގަ އަނެއް ލޫކާސްއަށާ އަދި އެހެން އަނެއް އިންވައިޓް ކުރި އެހެން މި ގެސްޓަށް ހަމަޖައްސާގެން މީނދި ދޮޅުގަޑިން ހާއިރު. ދެން ވީގޮތަކީ ކަންދިމާކުރި ގޮތުން އެންމެ ފުރަތަމަ ދުވަސްވީމަ މިތަން ހުރިތަން ވެސް ނޭނގިގެން ކަންނޭނގެ ތިހާ ލަސްވީ އިތި. އިނގޭ އަހަރެން އަދި އެހެން މި އެސްއެމްއެސް މި ކިޔާލަންތަ؟ އަޅުގަނޑަށް ހީވަނީ އެމްޑީޕީގެ ތެރޭގަ ވިޔަސް ޒުވާނުން ގައުމުގެ އިޤްތިޞާދަށް ހިއްސާކުރުން ވަރަށް މުހިއްމު. ހުނަރު ޕްރޮގްރާމަކީ ވެސް އެމްޑީޕީއާ އެކު ޒުވާނުންގެ ހިތްވަރާ އެކު ކުރިއަށް ގެންދެވޭނެ ކަމެއް. މިހާރު ވެސް ޒުވާނުންނަށް ކުރެވޭނެ ރީތި މަސައްކަތް އެބަހުރި. ސެލޫން ހިންގުން މީ ގްރޫޕް ގްރޫޕް އެކުވެގެން ވެސް ކުރެވޭނެ ރީތި މަސައްކަތެއް. ކޮފީ ޝޮޕް ހިންގުން ވެސް އެއީ ޒުވާނުންނާ އެކުގަ ކުރެވޭނެ މަސައްކަތެއް. ދަނޑުވެރިކަން އެއީ ވެސް ކުރެވޭނެ ރަނގަޅު މަސައްކަތެއް. ވަރަށް ރަނގަޅު ކަމެއް އަޅުގަނޑަށް ފެނޭ އެމްޑީޕީގެ ޒުވާނުން އިޤްތިޞާދީ ހިއްސާޔާ ބެހޭ މަހާސިންތާއެއް ބާއްވަން. ރަނގަޅު. އޭގަ އަޅުގަނޑަށް ރަށްރަށުން ފާހަގަވީ އިދިކޮޅު ޕާޓީތަކުގެ ކެންޑިޑޭޓުން އެމްޑީޕީގެ ހަރަކާތްތެރިންނަށް ހީލަތްތެރިކަމާއެކު ދުވަހު އުޖޫރަ ދީގެން މަސައްކަތް ކުރަން ފެއްޓުމުގެ ސަބަބުން ކުދިން އެފަރާތްތަކަށް މަސައްކަތް ކޮށްދޭ ދިނުން. އެއީ ވަރަށް ބޮޑު ކޮރަޕްޓް އަމަލަކަށް ވެގެން ދިޔައީ. މިހެން ދެންނެވިޔަސް އެމްޑީޕީގެ ގިނަ ހަރަކާތްތެރިން ތިބީ އެމްޑީޕީގެ މަސައްކަތުގަ. ދެން އެހެން މެސެޖެއްގަ މި ބުނަނީ އެމްޑީޕީގެ ޕޮލިސީތަކުގެ ސަބަބުން ރައްޔިތުންގެ ޖީބަށް ތަނަވަސްކަން ގެނެސްދޭ. އާދެ، ކުރިން އަޅުގަނޑު ދަންނަވާލި މެސެޖް އެއީ. ކީކޭ މި ބުނަނީ މި މެސެޖްތަކުގަ މި އޮތް ވާހަކަތަކާ ދޭތެރޭގަ؟ ދެން އަޅުގަނޑުމެން ޒުވާނުންނާ ވާހަކަ ދެއްކީމަ އެންމެ ބޮޑަށް މިސާލަކަށް ޕާޓީ ތެރެއިން ޒުވާނުން ކުރިއަރުވަން ކުރެވޭނެ އެންމެ ކަމެއް ހަމަ މާލޭ އެކަންޏެއް ނޫން ޒުވާނުން މިއޮތީ. ހުރިހާ އަތޮޅެއްގަ އެބައޮތް. އެހެން ކޮންމެ ދާއިރާތަކަކުން ހިނގާހަރޭ ޒުވާނުންގެ ކައުންސިލެއް އުފައްދަން. އެއީ ކޮންމެ ރަށަކުން މެމްބަރަކު، ދެ މެމްބަރަކު ނަގާގެން ވެސް ދާއިރާ ކައުންސިލެއް ނޫނީ އަތޮޅު ކައުންސިލެއް ޒުވާނުން އުފައްދަން. ދެން އެ ހިސާބުން ޒުވާނުންގެ ހިޔާލުތައް ދާއިރާއިން އެއްވާނެ ކަމަށް މި ބަލަނީ. ދެން އެ ހިސާބުން އަހަރަކު އެއްފަހަރު ނަމަވެސް މާލޭގަ ބާއްވަންވީ މިސާލަކަށް ޔޫތު ވިންގް އެވެސް ބަދަލު ކުރަންވީ މިސާލަކަށް ޒުވާނުން ކައުންސިލަކަށް. އެ ދާއިރާތަކު ކައުންސިލުން އަންނަންވީ މާލެއަށް އެ މަހާސިންތާއަށް އައިސް އެންމެން އެއްވެގެން ބާއްވައިގެން ޒުވާނުންގެ ކަންކަމާމެދު މަޝްވަރާކޮށް ޕާޓީއަށް މުޅި ކުރިޔަށް ދެވޭނެ ގޮތްތަކެއް ހޯދަންވީ އޭގެ ތެރެއިން. މިހާރު ކައުންސިލް ކިޔަސް ކޮމިޓީ ކިޔަސް ޒުވާނުންގެ ހިތްވަރު ކިޔަސް އެއްޗަކީ އެއްޗެއް އެކައްޗެއް ދޯ؟ އެއްޗަކީ ހަމަ އެންމެންގެ ހިޔާލުތައް އެއްތާކަށް ގެނައުން ނޫނީ އެންމެންނަށް ވާހަކަ ހުރިހާ ޒުވާނުން ކަނެކްޓް ކޮށްދޭނެ ނިޒާމެއް ޕާޓީ ތެރެއިން ގާއިމް ކުރުން. ކައުންސިލެއް ވިޔަސް ޔޫތު ވިންގް ވިޔަސް އެ ކޮންމެ ނަމެއް ކިޔަސް. މިހާރު މީގަ އަހަންނަށް ހީވާ ގޮތުގަ ވެއްޖެ މީގަ ވަރަށް ބޮޑު މައްސަލައެއް ދިމާވޭ. މިސާލަކަށް މި އަތޮޅު ކައުންސިލެއް ހަދަނީ އިނގޭ ޔޫތުންގެ. ހަދާ ކަމަށް ވަންޏާ މީގަ މި ބައްދަލުވުމަކަށް ދާން ވިޔަސް ވެސް އެންމެން އެއްތަނަކަށް އެއްވަން ބަލާލާއިރު އެއްކަލަ މި ފެރީއެއް ނާންނާނެ. ފެރީއެއް ދޭނެ ލާރިއެއް ނޯންނާނެ. ދެން ކިހިނެއް މިކަން ކުރާނީ؟ ކިހިނެއް ހަދާނީ ދެން؟ ދެން ޖެހޭނެ، ދެން އޮންނާނީ އިންޓަރނެޓް ބަލާލާއިރު. ރަނގަޅެއް ނޫން ރާއްޖެތެރޭ. އެހެން ހަމަ އަހަރު ހަމަ އޭގެ ޖެހޭނެ ހަމަ ފެރީއެއް އަރައިގެން ދާން ކަމެއް ކުރަން ބޭނުމިއްޔާ ދާން ޖެހޭނެ ދޯ. އެކަމަކު އޭރުން ބުނާނެ އެއްކަލަ މިހާރު ހޮވިފަ އިންނަ ޒުވާނުން ބުނާނެ ތިމަންނަ ދޭށޭ ލާރި. އޭރުންނޭ ތިމަންނަ ދެވޭނީ. އޭގެ ޖެހޭނެ ދެއްތޯ ޕާޓީން ވެސް ކޮންމެސް އެހީތެރިކަމެއް ވާން އެކަހަލަ. މިސާލަކަށް އަތޮޅު ތެރޭގަ މަހާސިންތާއެއް ބާއްވަންޏާ އެކަމަށް ވެސް ހަމަ ހިނގާނެ ހަރަދުތައް ހުންނާނެ. އެ ހުރިހާ އެއްޗެއް ހަމަޖައްސައިގެން އެގޮތަށް ކުރިޔަށް ގެންދިޔައްޔާ ހަމަ އެކަންކަން ވާނެ ހަމަ. ލޫކަސް، މި ގަޑިން 9 ގަޑި 6 މިނެޓު މި ހިނގީ އިނގޭ. އެހެންވީމަ ދެން އަނެއް މި އަހަރެން އުއްމީދު ކުރަން އެހެން ދުވަހެއްގަ ލޫކަސްއާ ބައްދަލުވޭތޯ. ދެން އަދި ހަމަ ލޫކަސްއާ ގެ ފަދަ އެހެން ޒުވާނުން ވެސް ހަމަ މި ޕްރޮގްރާމް މި މިނިވަންނަކީ މިނިވަން ހަމަ ވަރަށް މިނިވަން ވާނެ. މިނިވަން އަޅުގަނޑު އެންމެ ފުރަތަމަ މިނިވަން އަޑުއަހަން ފެއްޓީ. އެއީ އެއްކަ އިނގިރޭސިވިލާތުގަ އެއްކަ ނަސީރުމެން ހިންގި ޒަމާނުގަ. ދެން އޭރު އަނބަ ސާފުކޮށްނެއް ނޫން ލިބޭނެ. ދެން މި ދަގަނޑު ހޮޅިއެއް ގިއްޗެއްގަ މިހެން ނަރެއް އައްސައިގެން އަނެއްކަ އެ ރޭޑިއޯއާ ގުޅައިގެން ދެން އެކަހަލަ ގޮތަކަށް ލިބޭނެ. ވަރަށް އުނދަގުލުން އަނެއްކާ ބިރުން އަޑުއަހަން ވެސް ޖެހޭނެ. އެ ކީއްވެ ބިރުގަންނަނީ؟ އެ ދެން މައުމޫނު އެ ނަންގަންނަން ވެސް ބިރުގަންނާނުންތޯ އޭރު. އެހެން ވަނީ. ދެން މިހާރު ވީގޮތަކީ މިހާރު އެއްވެސް ބަޔަކު އެ ދުވަސް ހަނދާން ނެތީ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންތަ؟ އެ ދުވަސް ހަނދާނެއް ނެތް. އެ ކީއްވެބާ؟ ދެން އަނެއްހެން ބުނަންޏާ ދެން އެ އޮތީ އެންމެންނަސް ދެން މި ދައްކަދެނީ މިސާލަކަށް ބުނަންޏާ ދެން ޑިމޮކްރަސީގެ ބައްޕައަކީ މައުމޫނެއް. އޭނަ ކުރި އެއްވެސް ކަމެއް މިހާރު ދެން ހަނދާން ވެސް ނެތީ ކަންނޭނގެ ނޫނީ ދިވެހިން ބަލަން ވެސް ބޭނުން ނުވަނީ. އެކަހަލަ ގޮތެއް މި މިސާލަކަށް އެންމެ ފުރަތަމަ ގުރުބާންވީ މީހުންގެ އެއްވެސް ނަމެއް ނެތް މިހާރު. މިސާލަކަށް ލިޔުންތައް ލިޔެގެން ޖަލަށް ދިޔަ މީހުން، ޅެން ހަދައިގެން ޖަލަށް ދިޔަ މީހުން. އަޅުގަނޑު އެންމެ ފަހުން ވެސް ބައްދަލު ކުރި މި ދޮންފަނު ބޭފުޅެއް އެއީ. ގާތްގަނޑަކަށް ބުނަންޏާ މިހާރު 80 އަހަރު ވަނީ. އޭނަ އަޅުގަނޑަށް ކިޔާ އޭނަ ޅެންތަކެއް ދައްކާ ބުނީ އަޅުގަނޑު ހެދީ މިހިރަ ޅެންތަކެއް އެއީ ރަސްޔާނު މަޖައްލާއަށް. މި ބުނީ އޭރު މަސްވެރިކަމުގަ ނުކުންނަ މަޖައްލާ. އޭނަ ހަދާފަ ހުރި އެއް ޅެން ދެއްކިއިރު މީގެ މަތި ކެޔޮޅު ކަމަކު ނުދޭ އެމެންނާ އަރައި މަހެއް ނުބޭނެ. ދެން މިކަހަލަ ވާހަކަތަކެއް ދައްކާ މިއޮތީ ޅެމުގަ. ބުނީ ތިމަންނަ މި ޅެން ހަދާފަ ޕަބްލިޝް ކުރި ތަނުން ގެންގޮސް ޖަލަށް ލައިފިޔޯ ތިމަންނަ. 3 ހަފްތާ ކަންނޭނގެ 2 ހަފްތާއެއް. އެހެން ތިބުނަނީ. މި ބުނާ އެއްޗަކީ އެ ޅެން މައުމޫން އަބްދުލް ގައްޔޫމް ފެނިވަޑައިގަނެގެން އެބޭފުޅާ އޭނަ ގެންގޮސް ޖަލަށް ލިއްޔޭ. އެ ހަމަ ސާފުކޮށް އެހެން އެއީ ވީ ގޮތަކީ. އެކަމަކު އެކަން ހަނދާނެއް ނެތް މިހާރު. މިހާރު ދެން ކާކުތޯ ހަނދާން ހުންނާނެ. އަޅުގަނޑު އެންމެ ފަހުން އެ ވާހަކަ ވެސް ދެން ޓުވިޓާގަ ޖެހިން ހަނދާން ކޮށްލަދޭން ވެ. އެ ވާހަކަތައް ހިނގާ ހަރެ ކިޔަން އެއީ ހަނދާން ނެތެންޏާ ވާނީ ދެން މިބުނީ މިހިން. މިހާރު ތިބުނި އެއްޗަކުން، އަނެއް ލޫކަސް ތިބުނި އެއްޗަކުން މަ މިހާރު ހިތަށް އަރާފި ބަޣާވާތް ހަނދާން ނައްތާލައިގެން ނުވާނެ. ބަޣާވާތަކު މި މާނައަކީ އޭގެ ނެއްޓެން ނޭނގެން ނޫޅޭ ވާހަކަ މިބުނީ. އޭގެ ނެއްޓެން ހިނގާ ރޭ ދުވަސް ހަނދާން ނައްތާލާކަށް ނޫން މިބުނީ. އޭތި ބައިންދާ ހިނގާ ރޭ ކުރިޔަށް ދާން. އެ ދުވަސް ހަމަ ހިތުގަ ބައިންދާ މި އަނިޔާ އަހަރުމެން ހިތުގަ އެބައޮތް. މުގުރުން ޖެހި ހަނދާން އެބަހުރި. އެއްޗިހި ހުންނާނެ އަބަދުވެސް. އަދި އެއަށްވުރެ މާ ބޮޑު ކަމެއް ނޫން އެއީ އިންތިޚާބީ ވެރިކަމެއް ވައްޓާލި. ވެރިކަން ވައްޓާލި. އެ ހަނދާންތައް ހުންނާނެ. އެއެއް ނުފިލާނެ. ލޫކަސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. މި ހެނދުނުގެ މި ވަގުތުގަ ދެން އަދި ނުނިދާ ދޯ ތިއުޅެނީ؟ ކުޑަކޮށް ނިދާލިން 2 ގަޑިއިރު. އެހެން. އޯކޭ. މި ޕްރޮގްރާމަށް އަދި އައިސްދޭން ވާނެ އިނގޭ. އައިސްދޭނަންތަ؟ އައިސްދޭނަން. އޯކޭ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭ.